Nah, di ini nih, kita akan berawal dulu. Jadi, pada yang umat ini solusi. Udah berawal, tidak ada naik. Mungkin naik baik, dan nanti yang naik pada biru. Ujian ujian yang mana? Tanah kamu sura. Udah berawal ni, mahu bahu, di sana berawal ni lewe. Tapi alih wasa, ini adalah. Terus di sana sura. Dalam baru ujian ujian yang naik, mungkin naiknya dia. Di mana ini tanah kamu naik pada biru. Jadi sungguh jadi jangan tidak ini. Tanah sura ini dah jangan biru. Rekuan ini lu cina bini lu. Sejumah tidak biru ini mesti lu yang ini nyaji sih. Tidak masuk ke ini mesti lain lu. Nila sungguh tuan ini hari ini nyaji sih. Tiada dalam baru ini lu yang buat mah. Tanah kamu sura kini nama aku. Jauh nyum nyum jauh. Lutan dijaya de, pikan dijaya de. Lujan lu suruh, pilihan lu pilih sudah kisama. Jauh mesti guna lu. Tekan beli mama pilihan mana, pilihan lari sih de. Jauh nyum nyum jauh, acik ada pilih lu, pilihan lari de sih de. Ada mula. Elu maksud lu pilihan lu suruh ni apa? Jadi kau yang jenak on, dia jenak on, jauh sih on, kita boleh berdua. Eh, karena lepas dari itu dia hari nyari sih ya, orang yang mana? Tanya dengan ini ujianu, karena lepas dari itu jawab me. Menurut saya mati lah lepas dari itu jawab me. Tapi kalau bawa nanti yang lepas dari itu ujianu jawab me, hula. Karena tidak bawa nasi, kudu kamu lihat di tunggu lema alam jombun tuaran sini. Jadi ini lo, dalam malu ini ni belum apa begini ni, karena kamu cikam cara tidak tidak jadi yang rasa jadi lo jaya yang, oh ya, dalam tiga ni dia lo, karena dia luwe yuyuli mampu, no menerima no tidak dia tu, oh ya, dalam tiga orang terawan lo. Tanah kamu nak pada biru, di ini ini nak tanggung ke biru jadi ni. Kalau apa ni sura, tanah sura ini dah cuci ni, dia cuci nanti sura apa? Tanah yang cuci sura apa? Kalau dia tengah, kalau cuci ni tanah kamu tu, kalau cuma ni sura tanah cuci ni luni dan ni apa? Oh ya? Dalam tanah di ujungnya resure tanah yang ujung cirunya bu jasure kain terbaik. Elu ujung dan ciri tanah kamu bu. Belu tujuan mana belu tujuan mana surabu dengan kain biru tak usah nuncung apa. Oh ya, saya di dia bu menawi gimana surab dia bu cukup bisa kerja masuk, no? Tidak ada yang mahoja diri menaja diri maha. Tidak ada alam mahoja dan mudara biasa yang kurang meri. Imedan ijan jilai namburat maha geru nago. Tidak ada alam jenggo tirongo jena murat tabinji dan yang diulau pinyago. Tuh maha geru nago pinyago nabah jenggo jenggi jilai namburat biasa yang kurang meri. Yuti mjandu shiku puro ca unsu. Alam baru cimbu biru ayam biru yang am. Karena tidak lahir yang punya bezoda wira moha teman. Pandang mera loka berun di tugatan ketiwi muda. Karena tidak lahir yang maha karena rosi ina rosi nelole siro buah wira to. ปัญญาเป็นสุดท้ายแต่โมหะจะมาอะไรทำไมดีอยู่แล้วยังว่าเลี้ยงเชื่อวิญญาณดีอยู่แล้วไม่มองหูเพื่อความรู้มีทางตรงตอนเดินมาแล้วเราก็เดินดูนั่งยืนมาแต่ตัวนั้นได้รู้อีเจ้าที่ตั้งดูเลิกรู้จุยาเดือดสุริโรเสียแต่เขียนเล็บจะต้องดูว่ามีทางตรง Kedih mudah diwa menutah diri ane.
Tita daisa laya singa dana badi humali kudaya kela dhomi visarong. Tita danta tawari wa ajumya jahu mame dharara umuram yasura muvavi tharong. Kauran visa liya kyanra ku lakoti nabramya keru. Kyanra jena dinyan bita kya shankuram yasigo. Nayan diyao bodo diyana bodo koso pinya pranamamu. Yavna nacham sita vado piyarvi rodo di. Uli unama kaya vasi mano jiyo tauri tarapana maase. Tukha ye jiyo nasa muha shiko unyo pa'i nyaso amphaya. ทานะเนี่ยปฏิบัติไปแล้วคุณโยมทีนี้เนี่ยทานะเนี่ยอิมตันอโจจีบาเลยสรุปว่าตะบันจองเลยเออโจจีรู้อิมตันရှိတယ်ทานะก้องบ่ก็ไปตรงกันนี้ปูจาตัญญะมั้ยเลยไปตรงกันนี้ปูจามั้ยเลยสรุปว่าดุริยะไปอินเนี่ยเจอว่าไปบ้าจองทานะเนี่ยอโจจีรู้นี่ล่ะอิมตันจีเลยลูกเจอเสียดูตะเลยที่ฉะเลวก็ซัดติไปแล้วสิ้นละจักมั้ยเนาะ ดานะอาจุจีเลยดานะဆိုတာကောင်းမှုတစ်ခုကုသလာမောင်းစားဒုက္ခဝိပါကလက္ခဏာကုသိုလ်ကောင်းမှုမှန်မြတ်အပြည့်ကင်းတဲ့သဘောကောင်းကျိုးချမ်းသာကိုပြီးတဲ့သဘောရှိတယ်ဆိုတာတော့အကျဉ်းများဖြင့်ဒကာမတို့ဦးဇင်းတို့တွေတည်ထားကြတယ်ကုသိုလ်ဆိုရင်ကောင်းတာပေါ့ချမ်းသာတဲ့အကျိုးကိုပေးတာပေါ့လို့အကျဉ်းများဖြင့်တော့တည်ထားကြတယ်ဒါပေမဲ့အသိစိတ်ကြည်ကြည်ပြန့်ပြန့်သိရင်ဒီကလောက်အကျိုးကြီးတယ် ဒါနာကောင်းမှုတစ်ခုပြုလိုက်နေရမှာဒါနာရဲ့အကျိုးကျေးဇူးကိုသိရင်သိတယ်လို့ပြုတဲ့ဒါနာကောင်းမှုတစ်ခုဒီပို့ပြီးတော့အရှင်ဆုံးကြီးတဲ့သဘောရှိတယ်ဆိုလိုတာကအကျိုးကျေးဇူးကိုများများသိတဲ့လူနဲ့အကျိုးကျေးဇူးကိုများများမသိတဲ့လူပြုတာချင်းပြုဖို့တော့အကျိုးကျေးဇူးရတာချင်းမတူဘူးတဲ့ဒီနေရာမှာဦးဇင်းတို့ဇာတ်တော်နေတဲ့မှာပြောထားတဲ့စကားလေးတစ်ခုမှတ်သားရရှိတယ်အဲ့ဒါကဘာလဲဆိုတော့ ရှင်သာရိပုတ္တရာကမြတ်စွာဘုရားကိုလှူလို့ဖြစ်ရတဲ့ဒါနတစ်မျိုးရှိမယ်ဆိုရင်ပေါ့။နောက်မြတ်စွာဘုရားကတကယ်လို့များရှင်သာရိပုတ္တရာကိုလှူလို့ဒါနတစ်မျိုးဖြစ်မယ်ဆိုရင်ပေါ့။ဒါသိကူးကြည့်တာသိကူးကြည့်တာဟုတ်လား။ရှင်သာရိပုတ္တရာကဘုရားကိုလှူလို့ဖြစ်ရတဲ့ဒါနရဲ့မြတ်စွာဘုရားကရှင်သာရိပုတ္တရာကိုလှူလို့ဖြစ်ရတဲ့ဒါနရဲ့အဲ့ဒီဒါနတစ်မျိုး เวทานะก็ปูပြီးတော့အကျိုးကြီးမလဲတဲ့မိဘလေးတို့ရှိတယ်ရှင်သာရိပုတ္တရာကဘုရားကိုလှူတာရယ်ဘုရားကရှင်သာရိပုတ္တရာကိုလှူတာရယ်အဲ့ဒါမြတ်စွာဘုရားကရှင်သာရိပုတ္တရာကိုလှူတဲ့အလှူကပူပြီးတော့အကျိုးကြီးတယ်တာဝန်စင်းရရင်တော့ဘုရားကိုလှူရတဲ့အလှူကပူပြီးတော့အကျိုးကြီးလို့ထင်ရရှိတာပေါ့ဟုတ်လားဒါကြောင့်အဲ့ဒါလိုမဟုတ် ညဆောဘုရားကရှင်သာရိပုတ္တရာကိုလှူရတဲ့အလှူကပူပြီးတော့အကျိုးကြီးတယ်တဲ့အကျိုးပေးမယ်ဆိုရင်ဘာဖြစ်လို့လဲဆိုတော့ဒါနရဲ့အကျိုးကြီးကြီးတွေကိုရှင်သာရိပုတ္တရာဖြစ်ညဆောဘုရားကပူပြီးတော့တည်လို့ပါပဲတဲ့ဟုတ်လားအတပိနဲ့ပေါ့ပြောရအောင်ဒါနရဲ့အကျိုးကြီးကြီးဖို့ဆိုတဲ့နေရာမှာဒါနဟာဘယ်လိုအကျိုးကြီးတယ်လို့ဒါနနဲ့ပတ်သက်ပြီးတော့အသေးစိတ်ကြည်ကြည်ပြန့်ပြန့်သိထားရင်သိထားန
But I will do that. I will do you with your legs alone. Then I never put them below. Even then, feeding me, then I do you really for a young gentle at a little sheet. Then you got a little she can be your judge. Hola. You got a little. Durema in that is young yard, the children they can call the guy you down, Jujari. Dana, brother, Dabo, Bama, Dana, Batia, Bidoman, Dana, Uyu, Vedam, Vedam, Dana, Maka, Vedam, Vedam, Jauhra, Mala. Dana, brother, Dabo, Bama, Dana, Batia, Bidoman, Dana, Uyu, Vedam, Vedam, Dana, Maka, Vedam, Vedam, Liva, Rashide. Dana, Kudu, Kamu, Mahatmi, Bawam, Chidin, Dana, Kamu,
ตะกะนะมะยาเยตุกะมันสีกาสงฆะตะโพจิตาวีอิทานะสุรานะติยอกจังเตยาวาติทานันตะกะนะตุกะมันธรรมปาจิยะเมตตะมังทานันตะนะก็มีอุปปันนะยะลาสาโรปาจิยันตันตะยะปิโตโตอะตุมะสีมะจิตะสิกาโตตะโพจิตาวีอิ ดังนั้นเราได้ยินมาสักหนึ่งจานเลยจ้ะเนี่ยการมาเรื่องนี้เนี่ยตั้งแต่ที่เราได้ยินเนี่ยดังนั้นก็ไม่ดีแต่เราขามาไม่ดูไม่ตกใจยิ่งเยอะเลยยิ่งขาดดูยิ่งว่าเลยดังนั้นเราได้ยินมาสักหนึ่งจานเลยจ้ะเนี่ยการมาเรื่องนี้เนี่ยตั้งแต่ที่เราได้ยินเนี่ยดังนั้นก็ไม่ดีแต่เราขามาไม่ดูไม่ตกใจยิ่งเยอะเลยยิ่งขาดดูยิ่งว่าเลย ที่ได้ช่างได้ดีส่วนนี้เนาะก็จะดีเด็ดกว่านี้เลยนะเนาะแต่ช่วงนั้นดานาดีอย่างนั้นเลยสิเลยลูกเช่นอย่างประมาณตีโตเจ้าสุจานาลุมิชิวนะสิเลยเพราะว่าดานาก็มุ่งดีอุ้งสุกเกตันไม่กันช่างเลยแล้วเนี่ยส่วนที่ดีใจจะหอดได้ช่างเลยสมารถตัวเราบอกเนาะดานาอุ้งสุกเกตันไม่กันดานาบอกข้าวเรือ ดานะดานะก็มุ่งดีมองข้าวเรือมีหน้าจะได้ไม่กันดีหัวเราเป็นยังไงเนี่ยแสดงตระกูลตระกูลจะบาวีอีเอเมนยิ่งเยอะเลยดีกว่าจะเกิดตระกูลตระกูลพิธีเด็ดดานะสุราที่การได้ยินยูเจอเนาะดานะสุรานั้นมีอย่างจังเดียดานะสุราตอนนี้คือยิ่งเยอะเลยเอเมนยิ่งเยอะสิ่งเจริญสิ่งขันธ์ ดานาสุรานิบาตยกเว้นแล้วจะตะคุดานาสุรานิบาตเป็นตัวตะกาวตะคุลุเนี่ยสอบยากอันหัวท่าทีนี้เราดานาดีนิบาตยกจะดานาดีดานาดีนั่งยี่ยวจังสุรเป็นธรรมสังเกตุยิ่งเราเนี่ยสอบยากในการตะโกนยามาที่เรียกเราเหมือนเสียงมาเมาตั้งแต่ตัวเองจะรู้เลยเนาะ แต่ละสิ่งยังยิ่งต่างแต่การเดียวมันเล็กอยู่จ้าเลยแต่การเดียวมันเล็กอยู่จ้าเองเลยมันเป็นอย่างนี้เองตอนนี้เล็กอยู่จ้าเลยส่วนใหญ่ลูกหลานเด็กๆเนี่ยเลี้ยงหัวเรื่องนี้มาโกรธด้วยตัวดีเล็กอยู่มาประเดี๋ยวเดี๋ยวเราเข้าหน้าเรื่องเล่าลูกฉันอะไรก็ว่ากูอยากอะไรโกรธด้วยเจ้าเจ้าประเดี๋ยวเดี๋ยวเราไม่เข้าหน้าเรื่องเล่าลูกไม่ยิ่งมาสิ่งนี้เลยสุดละโกรธด้วยเจ้าเจ้า แต่เราการว่าเสียมาเราเปล่าเราไม่จริงนะที่เราจะไปเดียวเอเดนที่เจริญสิ่งนี้ที่ส่วนนี้นับเป็นมันตะคุกตัวเวนเลยเอเดนเวนนี้เราเอเดนนั้นบ้าวเต็มบาปมือเรียนเราเลยเราที่เจริญสิ่งนี้ก็ยังเป็นเรื่องไม่ได้เมื่อเราเอเดนนั้นบ้ามันโยมยาสิเนี่ยที่เราเอเดนมันโยมยาสิเนี่ยที่เราการที่มันโยมยาเราโยมมาสุด ก็ไม่รู้ว่าเต็มหรือเปล่าที่มาสู้ลุงเดี๋ยวเนี่ยมือเจ้าว่าเด็กยังมีรู้มาเสียงเดียร์ได้ยินหรอบ้ามาตัวเกล้าเลยมิสิบ้ามาเด็กชายกูเด็กผู้เกล้าเลยมิสิเส้นเส้นต่อเกล้าได้ยินหรอว่าน้องดูสิครับเอ็มยังจะเรียนมาล่าสุดเป็นมันเจ้าเอ็มยังจะทำมันเจ้าอะไรตัวคู่เรียนได้ที่เราจีเจริญสิ่งกูยังอะไรเท่านั้นเลยเราเข้าใจเนาะ เอ็งอะไรเชื่อใจตัวพี่เราเราเป็นจีเจริญสิ่งเดียวสิ่งเดียวนั่นเป็นวิธีของมีเนี่ยมีเราเอ็งอะไรมีอะไรมาเจอเวลาสิ่งเนี่ยเจ้าว่าสุรบาปเยอะเลยสุรที่เชื่อว่าเราพี่เราว่ายังบัวเราไม่เชื่อเนี่ยละตัวเชื่อเราพี่ยังไม่เชื่อดูดีเลยมีอะไรในจิตเนี่ยดูดีเลยมีอะไรแต่ทุกที่เราดูดีเราเนี่ยเลี้ยงยาวจ้างกันตัวสูงเลยเอ้ยเราพี่เราเนี่ยพ่อมาสิ่งตัวเดียวสิ่งเสียเดียวสิ่งยิ่งเสีย ตัวนี้เป็นตัวร้ายที่สุดตัวร้ายนี้อาจารย์เดียร์เลยครับอะไรที่เราเห็นมาจริงตัวร้ายที่เนี่ยดีมากๆเนี่ยอาจารย์เราเข้าตัวมาไม่ถูกวันนี้เราอาจารย์เสียกูเสียพี่อะไรไปจังทุเรียนเนี่ยถ้าจังบาร์เรียกไปจุดไปจุดนะอาทิตย์กันนั่งบูชูจามเอลูเซนาปีโร่เป็นลูกชิลีรู้เลยเลยว่าตีดีสวีโร่นั่นลูกเสียงกูไม่ที่ใกล้อ่ะ อีกคันเนี่ยรีเจมูกองกองจู่จู่เยอะทำไมเด็กอีกคันเนี่ยบอกอันนี้ถูกอันนี้ตัวเสียเนี่ยตุยลูกอันนี้ไม่ตัวด่านอะไรอย่างเงี้ยอันนี้ตัวเสียเนี่ยไม่ตุยเว้ยเนี่ยอันนี้ไม่ตัวผู้สุราการอดทุเรศเนี่ยยืดยืดเลยลูกยืดลูกเมียอันนี้ตัวเสียตุยว่าเรื่องเนี่ยไม่ตุยมาด่าเลยด่าว่า
ตุยอี้ตุยหาปอเลนเนี่ยหมดล่ะเออตุยเนี่ยตุยตรงนี้ว่าจะเอามามีอยู่เนี่ยอัญญะโดราไม่เจออ๋อสิทธิ์ตัวเนี่ยอายุสุดาก็เลยดูแล้วก็ดีมาช่างรู้ตรงนี้เนี่ยมาพูดถึงแล้วเออสิทธิ์ตัวเนี่ยอายุเนี่ยตุยละเนี่ยคําว่าสิทธิ์ตัวอ๋อเต็มในเต็มในอ๋อลิเจียนยาเกออ่ะลิเจียนเนี่ยยาเลยเนาะเออนี่ลิเจียนอย่างเปรียบพี่รอนักบีอย่างนี้อ่ะเออนั้นเราไม่เห็นเนี่ยเราไม่เห็นเราอย่างนี้เว้ย เอ้าเนี่ยเราไม่เห็นเนี่ยเราไม่เห็นเราอย่างนี้เว้ยเอ้าเราไปเรียนอะไรสุดหรอพอไปเรียนเราก็มาคลาดีดีเป็นลมดูเกลือดูนักจีนเราจ้ะเนาะเอ้าเราจะเอาเกี่ยมมาดีดูแลเนี่ยเอ้ามันดูเป็นอะไรดูเรื่องจีนเรื่องจีนเรื่องเนี่ยเนาะเล็บสุดหรอเล็บปูปีหรอปีตะบังตัวเราไม่ใช่เทวะกันสามบุตรชิกาดาวเราบูชีเราบอกเนาะเอ้าเนี่ยเช่นมาบอกแล้วนะเนี่ยสวัสดีเราเนาะไม่ เรื่องอะไรอ่ะเด็กมันดูจะน่ากลัวสุดอ่ะเนี่ยเช่นเส้นเด็กดูอ่อนถึงน่ะเนี่ยเช่นอันนี้เจ้าเนี่ยเป็นอะไรเนี่ยเช่นดูเดียวน่ะแล้วดีกว่าเจ้าไหนเนี่ยสุดอ่ะเช่นไหนมาล่ะเด็กแต่เนี่ยสวัสดีอ่ะเช่นมาบอกกันว่าเจ้าตาเป็นกูเลยตัวเด็กปีนี้มาเว้ยป้าเจ้ามาบุ๋มไม่เนี่ยละโอ้เนี่ยเอริมากระดาลีเดียวพอเลยเอริมาบอกกันมาเด่นเด่นทางอะไรสิเด็ก เดี๋ยวจะเดินหน้าดูสิยาเดี๋ยวจะอ่านดูสิยาสิโตเอเดียดีดีท่านนี้ดีสิเดี๋ยวน่าตั้งดีดีเดี๋ยวจะมาบอกเราเรื่องนี้เยอะสุยาอีน่าดูสิยาเนี่ยตัวเดียร์เป็นเรื่องที่เราเลยเว้ยคุยอันนี้ดูจะเดี๋ยวเราไม่ต้องเอาใจนั่งไปนั่งยาอีอยากสิเราต้องการอะไรสิเราอ่านดูยังไงเนี่ยเราจะไปเจอจ่าปีกันยาอี อีกทีที่ทำให้ยังจำได้ต้องมาดูจ้าที่วันนั้นตัวยังดันดีกว่าจ้าทุกที่สิยาวยาอีต้องวางหัวนะนั่นดียาวจำได้อะไรมามาดูแล้วมุกเยอะสุดยาอีอันนี้ตัวเดียวสิดูเดียวคุยก็อันนี้มันตัวสิมาดูเอาตีนในยาอีตั้งหลายลูกสิเนี่ยเนี่ยเรื่องเวทีเปลี่ยนไปเลยบ้าง เอ้ยจังเดียร์ตรงกูดีนั่นดีโลกาโก้ยาวสีแดงจังเดียร์บาร์เลยแต่ยาวสีโรตีตะบังตะวันดูแต่หน้าความดูดีจีจีตีตีนั่นดีเราโตปูนัยเนี่ยส่วนสีเดียวสุราอาศัยกันในอุ้มมาอย่างนี้เขาเยอะละแต่ว่าสุราตีส่งยาอุ้มมาเนาะตีส่งดีอย่างบอกว่าตะกูกูเราอยากจะอุ้มมาเนาะแต่ว่าอย่างผมมาเป็นตามเป็นโมเดลเพราะว่าตายเยอะจะมาตรงดีเรื่องเนี้ยจะเรื่องตะกูกูเราอยากเลยอุ้มมาไป แต่เราไม่ได้ยินเนี่ยแต่เนี่ยยังไม่ได้ยินได้เลยใช่ไหมยังไม่ได้บอกว่าอย่างมั่งบอกแต่ผมไม่ได้เนี่ยช่วงนี้เลยตัวเนี่ยสุดาไม่ได้เลือกชิดเดียวเดียวยังไม่ได้บอกว่าโอ้คนนี้เป็นอะไรแต่บอกว่าจะอย่างนั้นเลยกูเป็นคนละเด้อแต่นักที่เชื่อเยอะไหมแต่นั่นนี่นั่นนี่เราจำได้ยังมุ่ยเดียร์เราไม่ได้ยินเลยเนาะแต่นั่นเด็กนั่นเด็กนั่นบางที่ยังไม่เป็นมั่ง ดานันดานาดีโอ้ดามันยังล่าสัตว์ป่าดีอันตันเดียดีการดูจีบชอบวิธีดานาสุราอย่างนี้ก็ว่าอย่างนี้ขนาดมาก็มาที่เสียตั้งดีตั้งนี้เนี่ยตั้งแต่ว่าเราเส้นเดียวเช้ามาอ๋อมีแต่พิมพ์มาสองช่องนี่มาเลยแต่ดานาอย่าช่วยเลยที่มาเรื่องนี้ก็เป็นอะไรมาตัวมาตัวเจี๋ยนี่มีแต่ยิ่งขาดเดือดเลยจ้า เพราะว่าตอนนี้เดี๋ยวยูเนียนตอนไหนเนี่ยยี่ดีสิ่งที่สุดละชาเรียละแต่การมาดูอุจเนอร์เราก็มาคุ้มยันยันแต่ว่าตอนนี้เราพิจิตรสุดละเนาะมาตีกันมาเว้ยคุ้มไปในรูปยัวนะเช่นสุดที่ตัวเราเนี่ยได้ผู้หางเราเป็นลมาเจอลมยาเราป้าอาวะกันจะมาเสียมิวมาหกุเขาเยอะละแต่เราสุดละไอ้ตัวมาหกุเยอะอย่างว่าเยอะอย่างขนาดขนาดเรียนมิวยังโดดเลยเว้ยที่ช่วงตัดดีกันเนาะชีเนียละ คุณโน้ตเนี่ยสอบเรียนอะไรกันตุ้มนาเมื่อนี้เนี่ยสอบเรียนวิชาวิชาวดูเฉพาะนั่นเองตุ้มนาตัวเดียวสุดละที่เชื่อถือเยอะแยะลงกองมันบอกแต่น่าสุดละยังอยากว่ายังอยากขนาดมาเอเมนเช่นนาจีเรื่องสอบตัดดีสิเดสุดละตอนนี้อาจารย์แต่น่าก้ามุปปาระเนี่ยแต่น่าก้ามุมาปาระเอเมนทุกอย่างเรื่องสุดละเชื่อปุ๊บคุณโน้ตเวลาเมื่อนี้มาตั้งมีเรื่องเดียวสิเดนั่นเองก็ตุ้มนาเลย ตุ้มนาสุรามีลีกันโดดดีไปยาเลยตัวก็ชิดสุดเราเนี่ยหลังเกล้าวะแต่ถ้ามือว่าลาโร
นั่นเรามาเนี่ยดีมูรีวาจาเรื่อยๆเลยถ้าเราสังเกตดีๆก็ดีแต่ในนี้ก็มีการตุนนำไปดูยุลาลาเวสุบีฮะตุนนั่นเราเนี่ยไม่เนี่ยที่เราคงจะจีเรตมีฮะที่เราเชื่อลาลาเราไม่เชื่อในรูปที่มาบอกว่าดีสิ่งนี้สุบีฮะทารุติมีเรื่องแต่ในนี้มันมูรีเนี่ยมีดีมีดีอยู่ไรเสียละน้าอย่างเราต้องยาเรื่อยๆเลย แต่ในมินิการ์ชเนี่ยเราเนี่ยเราไอ้ตัวที่มีเงาอย่างกูนั่นเราคบีเราปีกิมาจะมีดีกว่าที่ตัวที่มีเนี่ยตัวรูมวยละแต่ละที่เราได้กูจีบีเราคุ้มวยท่าแต่ละคนนี้ชื่อเด็กมีดีเราก็แต่ในมินิการ์เราเนี่ยถ้าที่เราจะจีบีท่าเราคุ้มวยส่วนนี้เนาะการที่เราจะจีบีท่าเราเนี่ยมันบอกเอาละแต่ละเมื่อเราเปลี่ยนเลยจ้าจ้าแต่เราที่เราเนี่ยยังไงอะที่เชียงยันชีเรียนอยู่ตรงนี้ตัวเราชีเรีย เดี๋ยวนี้เราไม่ยืนแต่มีส่งดีสุดเลยไม่มีเย่วิธีการเจ้ามาจีเย่คุณยังไม่ทุกข์นะไม่มีเย่แต่เราไม่ชอบเรื่องนั้นเราไม่ได้ยินกันเราได้ยินว่าจีนเราต้องมีสองปีเราตัวนั้นเนาะยังชอบเรื่องกูเจอกูเอ็ดเอ็ดสองปีเราก็ต้องมีนี่เดียวที่จะมีเราที่มุ่งอยู่เลยไม่มีง่ายอ่ะกูเจอกูเอ็ดเอ็ดเลยกูเท่เดียวกูเรื่องนี้เราได้ยินกันเลยที่ยืนอยู่คนเดียว แต่อันนี้ที่ว่าเวทีเราจูงใจนะดูนักท่องเที่ยวแล้วเอ็งมันยังชอบเรียนในที่เรียนยังชอบเรียนกันมันเป็นยังยินเนี่ยเวทีอะไรแต่ที่เรียนนาบีเราเอ็งอยู่ตรงนี้ก็เอาดูว่านักท่องเที่ยวเราก็จะเป็นยังไงกูยังไม่รู้แต่ก็มันไม่มีเรื่องอะไรที่จะมาตัดต่อได้แบบนี้แต่อะไรก็เนี่ยดูกันเป็นยังไงยังไงก็มันเอ็งเป็นยังไงเราจะยินเนี่ยที่ยินเนี่ยจีนเรา เราจะรู้จักหน้าบาปเช่นอะไรสักหรอไอ้คนนั้นไม่ยิ้มมาตาเราดีเดียวมุ่ยเลยแต่ได้ใจในเมื่อจีนเรามาจีมาเนี่ยตาเราดีเดียวมุ่ยเลยแต่ละหน้าก็อายุดีเดียวมาตะเคียนตัวดีนั่นเป็นไม่เหมือนสุบิลาเมื่อเราเวียดีลงเลยตัวเวียดีลงเลยสักยี่สิบห้าแต่ตรงนั้นไม่มีการนับบังดีกันดูนี่เลยไม่ดีกว่าสุบิลาพี่เลี้ยงเจนจาร์เลยตีขาดเลยตะเคียนขาดเลยอาการเลวเวียนบ้าไอ้ที่มาเป็นผู้ชายนั่นลูก ตัวเยี่ยชีเราดีอะคันนี้ดีมีอาวุธกระบอกนั่นเองตัวยี่ยมีตัวเลยฟังดูเลยสิโรตัวนี้ลาซาตุลีเนี่ยว่าสถานเดียวนี้ดูเอเดะแล้วก็ยี่มาอินดาสันเจริญกิจการดีกับชิดเด่นเนาะเด็กคนเดียวมาตัวนี้ก็เลยมีโอกาสทุกชาติอดีตจังสีเอที่เป็นยังได้ดีกับตัวกันเจริญนามตัวเดียวมาอินเดียเนี่ยตัวเยี่ยตัวกันมือได้เลยที่มีกูจีบีเรา นั่งว่าประตูก็ไม่ยากเลยสาธิตเรื่องนี้สุราพิเศษเลยแต่ละเจ้าตัวนี้ก็พยายามจะกระตุ้นอย่างนั้นด้วยเลยแต่ละส่วนการดีเราต้องการดีว่ามีแต่ตัวจังเงี้ยเดียววิ่งตะคุกตัวอันนี้อยู่อ่ะที่มาอยู่ในชิ้นเงี้ยนี่ก็ตั้งเงี้ยเดียวว่าเลยชีเลยแต่ในตั้งเงี้ยเดียวตั้งเงี้ยเดียวดูที่ว่าเรียนอ่านจีนเรียนดูเป็นรู้มาไม่เยอะไหนดูแต่จากนั้นเรียนที่ตัวเรียนมาอาบูอาราตะคุกนี่เนี่ย ดานาบ้องบุกเลยคือเจเน่ดูดาวตุ้งยาดีกาดูคำบีโรซานี่ยาราบลูรูดานาบ้องบุกอยู่ไหนไปเลยคุณจะบอกว่าดานามาบ้าวดานาบุเอริโดนเนี่ยจะว่าดานาบุว่านาปาร์เดจะว่าดานาบ้องบุกอยู่ดาวุสิมวันดาวุเอริโดนี่เนี่ยเอริยังเนี่ยบ้าบ้าไม่บ้าบุมาไม่ยาเวเนี่ยสุดที่เลี้ยงจับบีโรนี่เอาเสือดูได้แต่ตีละเจียนยาสุดเลยตัวเราต้องเดียร์ชีเลยเจียนเนี่ยเสียใจ นักเสด็จดูเห็นเนาะเอ้ยนักดีอะไรสู้เดียบีเราอะคู่แต่ละคนบุกยูเรกเลยละเป็นยังไงตามนักเสด็จแต่ละคนบุกไม่ยูเรเลยยังไงเนาะครับที่เราเรียนตามนักเสด็จเช่นยินดีมุ่งจุดแต่เราเรียนจุดยึดบ้านนอกไปก็เราดีมาเรามาเกวี้ยบุบมาควาบุบบ่ชินเลยแต่ละเอ้ยยังได้เลยละแต่ที่เราเรียนยังดีเราโอ้ฮัลโหลยังไปยังเรียนเรื่องจีนเราแต่ละเมื่อไหร่มา วิจารณ์เรื่องมาเอ็งเนี่ยที่เราอยากทำที่เด็กๆเนี่ยเนี่ยเนี่ยเนาะมาตัวกันสร้างสังคมเราอะไรเด็กๆเนี่ยงานเดียวกันเลยแต่ในอาชีพเราขมังหรือไม่ยังไงกูได้จะอาบูอาดาจิกาตุคุเนี่ยเนี่ยแต่ละคนอยู่กันดูงานเดียวกันเองเนี่ยไม่งานจะรับน้ำจากเด็กคุเสียดีเอ็งรู้ดีว่าปัญญาชีวิตเราปกติปัญญาชีวิตเราปกติส่วนเรา สิ่งอะไรสิ่งอะไรต้องมาขังมือที่เราเอาตาคุยเราได้ไหมที่ละตอนเย็นเยอะเลยใช่ไหมเนี่ยไอ้เนี่ยไอ้เจ้าหน้าที่เข้าช่วยเราเนี่ยไปดูอีอาวุธที่เราวางอยู่เนี่ยที่เราถ่ายเอาไว้เนี่ย
นายเอามาชี้เนี่ยเช่นนี้เป็นสูบไรเลยอะไรบัดนี้อาวุธดีโซนเนี่ยดีโซนอะไรบ่บ้ามันทุกอาวุธเลยแต่ยังเป็นผู้หญิงเนี่ยรู้เนี่ยจีเวสุยเนาะทุกอย่างบ่เข้าละแต่ว่าถ้าเนี่ยรู้เนี่ยจีเวสุยเนาะไม่เยอะจะนับไปกี่เลยบัดนี้อาวุธดีโซนเข้าละนายเอามาชี้เนี่ยวางผู้หญิงเลยอะไรบัดนี้อาวุธดีโซนบ้ามันทุกอาวุธเลยเป็นอะไรทุกละไม่ทุกอาวุธจะนับไปแค่ไหนวางไปแค่ไหนวางไปยังไงมันทุกบ่ มันดูอะไรดูละอืมพี่แค่เอาไปยังไม่เท่าละทุกอย่างก็อย่างแต่ไม่รู้ที่ที่เอาอยู่แล้วนะเพื่อนเนี่ยว่าก็ดีไปหาอยู่ไม่ได้หนุ่มเองดูเยอะไปเจ้าหน้าที่ก็ยังมาบอกเท่าละแต่ยายามาเป็นมาจากเมื่อกี้เนี่ยดีจริงหรือใช่ไหมนะไม่ใช่หรือเขาเนี่ยนะเท่าไรเลยเป็นมาจากอันนี้อะไรเขาจะบอกมันชูบอกแล้วเท่าไหร่แล้วก็อันนี้อะจำรู้อันนี้อะเจ้าไม่สวยมันชูบอกนะเท่าไหร่ เออดูเจ้าสุนิการ์ดดังกว่าเมื่อไม่กี่ชั่วโมงถ้าทุกเส้นเลยเป็นยี่หัวเดียวยังไงก็เส้นเดียวยังยังกูเลยก็ล่ะเป็นลู่เลยยังยังชี้เลยก็ล่ะสุดที่ตัดยังยังเท่ากันเอร่าเนี่ยตัวเราเป็นยังไงล่ะเมื่อสัปดาห์อารมณ์ที่เราหมุนยังเราหมุนเลยแต่เมื่อสัปดาห์กูเช่าไม่สุดที่เราเอร่าเมื่อสัปดาห์กูยาวละยาวละดีกว่าเช่าเลยสุดละกูเจอเรื่องอะไรอะไรไปเช่าเลยสุดละเช่นเดียวกัน แต่ตีลาปีนยาสีจ้าได้ยินตูเร่ดูเนี่ยตราดีลาสีได้ยินตูเร่ตีลาสีได้ยินตูเร่ปีนยาสีได้ยินตูเร่เออรู้ความเมื่อเดียร์นี่สีเดียวกันตีเร่กามาเนี่ยสีจ้าอยู่สุดยอดสุดเลยแต่ในเอรีตราดีลาปีนยาตูวีเมลูเที่ยวตัวกูกว่าดานาฟังมุชีเลยเที่ยวตัวกูกว่าดานาฟังมุมิชี แต่ดีนะเป็นยาสีได้ยินตูเลยดานาสีไม่สีนะไม่ตูแล้วก็เท่าไหร่เอรีดูเนี่ยเอาตีลุ่นนัดที่จะวิสุโรเอรีนัดเตยเอาหาเนี่ยเนี่ยเช่นตูนั่งมาลาพยาเลยดานีมีละแต่เมื่อสัปดาห์ดูดูเวียดเลยไม่ตูบูเลยที่ใดไม่ตูบูรูเวียดเลยเนาะไม่ตูบูเลยบางทีเรื่องส่วนนั้นมาพิเศษแต่นั้นมาพิเศษเส้นนั้นมาพิเศษชั้นนั้นมาพิเศษเจ้าส่วนนั้นมาพิเศษสุยานจิ ทีงานว่ามาดานาบาดอนเนี่ยดีดานาบาดอนเนี่ยตายเลยดานยามาจิกาดูเบสุราเลหุโกเลอมโยนิฮานอ๋อเอริมาตุมนาเนี่ยมีการยันจีโรสติโรเมะเอเชียมีอะไรเอริดานาบาเรนเนี่ยดานาบาเรนเนี่ยลูกชิจามีสุโรโรตูดวานนั่งละเลยเด็กดูว่าอะไรเด็กเนี่ยสอบยาละ ลูกชิ้นยี่สิบเราเลยเด้ดานาบาร์เรนดูเนี่ยดานาบาร์เรนดูเบลโตเน่ไม่เจอไหนดูดานาบาร์เรนดูว่าดานาบาร์เรนดูเด้ลูมาเชโดเจลูมาเชโดเซนลูมาเชโดเชียงนันลูมาเชโดเจียวจามูลูมาเชโดสุยานเซนคุยเงี้ยอุจโลดีนี่ก็เจ้ามันเนาะดูเรื่องนี้มันมั่งมั่วเสียก่อนเนี่ยยามาบุปผาเลยแต่เดี๋ยวเสียเชียงนันเยอะเจ้าเจ้าเจี๋ยสุยานเซน ทีงานกูมาดานาปารีดูว่าดานาบาร์เรดูเจตานีแต่จะมาดีสักคนที่คุยด้วยได้ยังชีวิตแล้วถ้าลาลาลาเนี่ยเนี่ยแต่ถ้าลาลาเนี่ยกูเด็กเฮียนะแต่จะดีดูดีเอาชีวิตมาบาร์เรดูเลยสุดละฮะดีดูคู่บ้านเช่นนี้เลยสุดละโอ้จีบีโร่เจ้ามีอาชีพเราคำนั้นเรามีอะไรอยากจะดีดีเอาจีบีโร่เจ้าโอ้คำนั้นนี่ จะเอาไปยังที่ไหนได้ก็ที่ไปเราบาลีเราเชื่อมาเวลุจะอยู่ในโลกคำนั้นนี่ที่ไหนนั่นยังยิ่งเชื่อละเชื่อบ่เปล่าลูกเชื่อตัวเลยเว้ยไม่ดูว่าบุเลยดูยันตัวเลยไม่ดูอภิเชษไม่ดูบุสุระตัวเราได้ยินยังยังที่เจอเนี่ยที่เวสุนี่นั่นมูลาจ้าที่ไหนน่ะบ่เปล่าเขาอย่างนั้นแต่ที่มาไม่มีการสั่งดีกันเองแต่ที่ดานาบาร์เรดูเนี่ยดานาบาร์เรดู ตีบีโร่เอ็มตีบีโร่ไม่เข้าหัวละแต่นั่นปาร์เรนดูเนี่ยแต่นั่นมาปาร์เรนดูยังห้ามจีบยาวีสุโลซีเอรียังห้ามนับตัวในมันนายตุสิเดมาร์เรยังห้ามจีบยาวีสุโลเนี่ยตัวดวงเมนูเทนีกระลาเมติฮุกว่าแต่เมื่อสัปดาห์นั้นเริ่มดูเลยสามีเราได้ส่งจะนั่นปาร์เรยังห้ามจะนั่นมาปาร์เรยังห้ามเนี่ยยาดีตาเลยไปดูเนี่ยยังมีมาตาลาเรื่องส่งยาดวงเชียนจะนั่นปาร์เรยังห้า สร้างซาบีช่วยเลยเว้ยแต่การก็มาดีกันเช่นเดียร์วีร์ดูได้เลยส่วนหนึ่งวิศวะแบบยาวีร์เราจะได้เรื่องนี้วิศวะแบบซาบีอาจจะวีร์เราจะได้เรื่องนี้วิศวะแบบซาบีอาจจะดีเราต้องมาขยันดีเรามาเวสัยอะไรเนี่ยเลย
Dengan cara itu dia dengan itu buat apa? Aduh, udara dengan itu mahu yang seisoro melulu body. Ada tu, cawan kaya biru macam ni ada apa? Punya. Cawan cara itu dia sampai cawan itu ni apa? Ada tu, cara yang baru ni. Cawan sahaja jenuh kaya biru macam jisih dia tu, orang yang ni ni. Karena kebarai yang ada tu, ada tu mahal tu. Saya siapa apa lebih mesuh. นี่ที่อยู่เนี่ยเป็นส่วนเด็ดเดี่ยวก็เฮียนะแต่เราอย่างเช่นเดียวกันมาแต่ละปัจจัยเนี่ยมาปัจจัยฮะตัวไหนนั่นล่ะตัวไหนบุตรที่เราเรียนมีอะไรยังยืดเอาเช่นมีอะไรเอ้ยอย่างนั้นนับปัจจัยเดียวกูจะอาจจะลงถ้าเกิดอย่างนั้นจะไปส่วนยังโตเอ้ยอย่างนั้นเสียงเด็กยังบอกที่อะไรวิธีที่ตุกัดเราส่วนเด็ดเช่นนั้นจะมาเรียนเนี่ยมาเรา ตีละไม่ตีละอย่าได้เจ้าตัวไหนละตัวไหนละก็แต่เนี้ยสอบยังไงเออเราเรียนบาปมาทุ่มมีชีวิตอยู่เด็กเด็กเอ้ยจะมาตุ่มไปเนี่ยตีละแต่เราด้านหน้าก็มุกปาเจนเนี่ยด้านหน้าก็มุกปาเจนด้านเดียมาปาชามุกยามชิวละชิเอแต่เราไม่ได้รับรู้ว่าดูด้านเดียวที่จีนเนี่ยเราเจอเหตุการณ์มาละมาเป็นไงบุมาเป็นไงบุแต่เราไม่ได้รู้ดีไม่ใช่ยังบุ นักเรียนจำเรียนชิดดีนักเรียนที่ชอบอย่างอุ่นแบบกุ้งรีเอ็ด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 
Kalau kamu jilu, kalau yang sihir sekarang, di mana kamu berjuang jilu? Naga tenar lewat, naga sekarang lagi jilu. Tiga dua orang bapak dia ni, nyata dia ni soalnya, no, tanda yang lain sihir dia tu boleh sihir. Tuduh bukan nyata yang usir jilu. Tiga mudi, lima mu, tujuh mu, tujuh hari, nyata tujuh mu, tujuh hari soalnya, lima mu nyata yang ada jang sihir. Ujian orang itu baru lama. Bawana sikti, jinche ang, jile ang, sure sikku ne. Bawana wu, phaukan, chumbaje, sure sikne, dana kambu wu, jiyan. Eri dana kambu di, long mong yete, lumye shabhiya hodara sikhe. Hoyala. Hada dunye nara, dana kambu di, nivan yapo dwe, imidam jinchan ne, chong atiya, chitte, surale, ven, nare thabu mlo hula. Lode. Ujian orang itu baru lama, pata birong. Yang suami anda adalah tujuan itu, tujuan itu dia orang jual orang yang hula. Oh, tiga sahaja yang anda bangsi le. Kalau bayar nama yang jemu ni orang lain dia orang. Ini yang jemu jemu, tegur tegur sahaja dia bangsi le. Eh, lepas itu dia orang dah nak bawa dia orang mobil ni, ni dia orang mobil. Bangsi lah dia sahaja. Karena tu orang baku tu dia ni ikhwan lah le. Kenal sih dia lampu. Anak ini ada jiwa yang jila, kalau berjalan, nak jila, kan nak kongen kau ni lola, nak jalan usir dia orang sila, ini ini buruk lah, jiji itu lah. Kalau dia ada dia kau kui dia dekat dia jujur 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 ni, nak semua berjuang berjuang juga, betul ni orang ni nak tengah ni kalau aku nak kaya piro, dia lembut dia ni, aku lagi hidup aku, jiji aja dah. Lulain kan ayah ada. Jadi ni luaran yoga ya rajin tu kan? Di yoga ni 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 jangan apa tu cuba cengja mama tiada tiada ada mama tak tiada. Oh ni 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 si lagi tu, kaya ke tu, masih lagi. Tu cuba lagi ni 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 tu, la ni ni kalau tu siapa lagi mah? Tapi dah si ni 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 yoga ni dah bantu orang dia ni kau siapa? Karena dia orang mah bantu, elok elok si lagi semua. Tapi kalau orang mah tu kan, mana susu dia yang si dia? Kalau ni dia buat siapa biro, lawe le lusi roma, ada tuha dekade tak biro biro. Kecuh ni dia bujara tuha masuklu, cuma ni dia lencu dari ciro dia boleh lencu dari. Kungari wari buat siapa biro, wari lusi roma, kau suram lusi mampu, oya lah. Kalau wari lusi ada berita dia bawa. Kuya biro kan, mungkin muncurah, wari tuha kau kondo deh. Sabu biro jual raja, eri ni ama. ก็สิ่งนี้เวียร์ก็สิ่งนี้มันไม่รู้สิ่งวันนี้ยังไม่รู้สิ่งไม่ใช่ส่วนอะไรวันนี้สิ่งเด็ดน่าจะยังไม่ได้ทำเลยน้องดูเนี่ยเรื่องวันนี้ก็เออรู้ไม่รู้ส่วนวันนี้ไม่มีเยอะขนาดว่ามีตาดูเยอะขนาดว่าใช้ทิ้งจังเลยนะพ่อพี่
ลูกหลานจิตนามาเราวันนี้สุราชัยยาเราเป็นเจ้าหน้าที่เราเสียงานเลยแต่ช่วยเราดูปุริยะเจ้าหน้าที่นี้ยาเจ้าหน้าหูผู้ช่วยตัวจีเรศนี้มีฤทธิ์เด็ดผู้อื่นดูปุริยะเจ้าหน้าที่นี้ยาเจ้าหน้าหูผู้ช่วยตัวจีเรศนี้มีฤทธิ์เด็ดผู้อื่นดูปุริยะเจ้าหน้าที่นี้ยาเจ้าหน้าหูผู้ช่วยตัวจีเรศนี้มีฤทธิ์เด็ดผู้อื่นดูปุริยะเจ้าหน้าที่นี้ยาเจ้าหน้าหูผู้ช่วยตัวจีเรศนี้มีฤทธิ์เด็ดผู้อื่นดูปุริยะเจ้าหน
เอริกาเนี่ยว่าเนี่ยเสียปีแล้วนี่เราเนี่ยสวาเปียนาปอกจาปีแล้วเนี่ยสวาเปียจิ๊ดๆเอริกาเนี่ยสวาเปียก็ปีนี่เนี่ยที่ขณะที่อีหาวิญญาณกินโลกที่ตรงนี้อยู่ยาปีสุโลชิเนี่ยเช่นตรงเนี้ยตะเป็นนะเจอตรงเนี้ยตะเป็นบามาอตรงเนี่ยหูสุปีแล้วขณะเนี่ยอัจฉิกูเมียนอ่อนตัวนี้คุณเนี่ยตะมาบรามากาดาเรโหชิเอริยังก็จ้องอยู่ปีแล้วก็ล่ะเอริกาเนี่ยหูเนี่ยนาปีอยู่ เอริกาทานิกูเลนาติยองเอริตะโกลุโตนี่เลยไส้ตะมะจีกุจีกะตะมะจีเนาะเอยานาจิตุยาอะนออาวะเสียเวตีล่ะอะตะโตนี่ล่ะเอ้อล่ะเอริยานาจิตเดสุเลปิสะมาเบยังละอะจองทุบกันปีนี่ตะเลสุโลชิยะเอริมั่นมุสุโกวะกะจุเยเดธานะกองมุตะคู่ละอะจองกันปีนี่เลยเตะเนี่ยสุราปิสะจีเดตะโกชิเอริเวอะเรมาตุกะ ยานาอาชิเมตะวาโหดิเนี่ยตาดิเนี่ยเอมดาก้องเนี่ยซวานเนี่ยโหฉက်ပြီးတော့သူကတပိတ်အပြည့်လောင်းတို့လားလောင်းလို့ပြီးတော့သူ့ရဲ့စိတ်ထဲမှာလည်းဆန္ဒကလည်းတော်တော်ပြင်းတယ်ဘာဆန္ဒလဲဆိုတော့အရှင်ဘုရားတို့တိတဲ့တရားကိုတိရရစေရေဆိုတော့စုကလေးတစ်ခုလည်းတောင်းတယ်ကျွန်တော်ဘာမှမကြောက်ဘူးဒီစိတ်ဆန္ဒလေးကိုအကြက်ဖက်သွားခြင်းဒီလိုဆိုးသည့်အခြေအနေအကြောင်းအမျိုးမျိုးကြောင့်မဆိုးဖြစ်နေရတယ
Rawasin jadi sih lah, siapa sih ini? Nara dia biri dia ni ni, oh, dulu wanya dia ni dah, dulu awam yang biri aku, hola. Dia lau ini ni, dia lau ini ni dia senjir dia pasien juga, ngaji yang belok kau melay, masa ni mah, hola. Tadah pun juga aku beri juga biri. Eh, karena kau muda, biar biri, siapa biar tiri, biar rumjo tiri aja. Tunggu dia nalu orang jual, siapa biar rumjo tiri aja, rumjo lagi kau apa? Eh, dia mah aja aku bawa hola, bawa kau ni. เออนี่ดาราก้องผู้โหสิทธิ์ธรรมมันเนี่ยอยู่เกเรกันเลยล่ะที่มาลาพี่เนาะอาจารย์อถอดกันไปนี่อ่ะอะไรอย่างนั้นน่ะชื่อเตะแต่ดีชื่อดีโหเท่าๆเพียงดาราก้องผู้อยู่เจนดีเอ้าบาตรเราเนาะอมยาจีอาผู้อย่างสิล่ะชื่อเลยกว่านี้อยู่ชื่อนี้ญูยินไทยเนี่ยอ่ะจะอยู่ในชื่อเองก็ไม่รู้ยินในลูกดีโหเว้ยกว่านี้ชื่อเนี่ยลูกเนี่ยอะไรเนี่ยชื่อก้องสิเตะ แต่ลูกชิ้นนี้ยังไม่พิชิตใช่ยาคู่เดียวกูช่วยไปแล้วคู่แล้วยี่จีเลยสุดาเลยก็แล้วมาได้ยังมาฟังหมดละถ้าไม่รู้ที่ไหนได้ก็คู่ที่รู้เลยไปดูเอาเจ้ามาบุมีการเดินไปยิ้มดูเข้าไปบาลูบาลูสุดเลยดีคนมีสิ่งอะไรเชื่อเนาะอะไรอย่างนี้เนี่ยน่าบ้ามากเลยแต่ลูกชิ้นนี้ยังไม่สู้แต่ละคำพูดก็พิลูรมีอย่างนั้นใช่แต่ว่าจะทำมีสนาจีเลยแล้วก็ยิ้มมา ลงมาก่อนเนี่ยเชียนีเรื่องนี้ลงก่อนอะไรเชี่ยวลุลุยใช่แต่จะเอาดาวน์สิ่งเดียวนี้มาเลยลูกกูกูจะขัดเลยอาพี่เลยนี่ละมาก่อนเนี่ยเชียนีเรื่องนี้ก่อนเนี่ยจุยันเลยถูกเอาลูกตัวลูกเป็นนายจ้างดูว่าดีมั้ยสิเลยตุนยาเลยเชียนีก่อนแต่ละมาบ้านสิ่งเดียวนี้สิลงก่อนเนี่ยเชียนีเรื่องนี้ลงสู้เลยเชียนีที่เจ็ดเดือน ถ้าเรื่องเวอุจินสนาไม่ได้ถ้าพี่ก็เวอุจินสนาเรื่องนี้ก็เปล่าแล้ววะเฮ้ยล่ะอะไรยังไงมาเจอเนี่ยนะครับดานาคำพูดดีในวันแต่งเอาไปเป่าเสียงสุดเลยเช็คเลยหัวเจ้าเนี่ยนะเราเห็นว่าดานาเนี่ยเป็นแบบนี้เนาะแล้วพี่เราต้องไปหาดานาไปที่คาดูในวันยังดีกันเดียวเดี๋ยวดานาเราเจอได้ตรงเช่นเดียวกันดานาก็เลยเว เราบอกมาอย่างนั้นเราบอกอย่างนั้นจุดยืนอยู่ที่ว่าน้าลูกวิบากเนี่ยเรื่องพวกกูเรื่องด้วยยศวาเบียร์เลยจ้าที่ห้าสุดเลยสิทุกีกันไม่รู้ยศวาเบียร์ชี้ท่าเลยที่ห้าต้องการสุดาลีชีเลยไอ้ที่ตัวมาบ้านที่อะไรสุดเลยที่ห้าจุดยืนกันยศวาเบียร์กูไม่เลยเช่นเดียร์เลยการนั้นเนี่ยจุดยืนกู คุณเล็กๆยิ่งมากกว่ามาบาลีบาลีชีเรียลูกเจ้าหนึ่งนะไม่เห็นหรอเลยยิ่งมันยากช่วงดูดีเลยไอ้ก็ดูดีสิ่งนี้สิ่งนี้ดีนะ
ถ้าเราไม่จะมาญาติอยู่ติดสิบวันแล้วมิสุรินทร์มีชีวิตนะชีวิตนั่นก็คุ้มไหมเนี่ยแต่ที่ดูดีก็คือการเงินชีวิตนะมันดีเหรอล่ะแต่ถ้าเอ็ดดูดีเลยว่าเด็กจบยาดูยานในมันนะแต่เมื่อสอบยาละยาดีแต่ที่เอ็ดดูดีเดียวไม่เหรอเลี้ยงอะไรเราเป็นชุดตรงไหนจ๊ะแต่เมื่อเช้าตื่นเมื่อเช้าเก้าโมงเย็นจะไปเลี้ยงเย็นยามเย็นเนี่ยจะอิงอาจารย์อิงอาจารย์น่าจู ยิ่งมาบอกว่าที่ไหนเนี่ยอยู่ที่อยู่ลีบาเจ้าท่าเลยแต่เมียเชื่อใจเด็กแต่ละส่วนอันนั้นอันสั้นที่เด็กที่อยากจะมีอยู่ไม่รู้นานหรือยังเลยที่เราพูดกันเนี่ยเราพูดกันว่าแต่ละที่เราพูดกันว่าสิ่งนี้เราต้องใช้เลยแต่เป็นลูกบ้านมันยังไงมันก็ยังสั่งจีเยอะๆเราพูดกันว่ารู้เรื่องยี่สิบนี่แหละเว้ยเขาจะบอกละแต่เมียเชื่อตัวเมียตัวเชนเนี่ยตัวเราต้องเมียเราดีชิ้นก็ดีตัวเราต้องเมียพูดกันว่า แต่ว่าเราไม่รู้กันดีๆแต่บุญยังนะกูแต่เราเรียนกันเนี่ยดูดันดีเลยพวกกูดีกว่าแต่อันนี้ชิ้นก็หนาแต่ดาวว่าไปเขาจะหมดละแต่เราอันนี้เชื่อตัวเนี้ยดูเชื่อตัวเราไม่เชื่อเลยเนี่ยตัวเราเรียนนะว่าตัวเราไม่ยึดแท้ดีกูกูสุดละมีอะไรกูจะดูดเอาไปแต่เราไม่ได้ไหนเลยจูบกูเขาละแต่เนี้ยเชื่อตัวเนี้ยดูเชื่อการเรียนเชื่อ แต่ยังไม่เข้าใจเลยเนี่ยมีคนดูมุกนี่ไอ้ยี่ลุงนี่เรื่องลุงลุงยี่ยี่เรื่องลุงอันนั้นสิจะน่าประทับใจของเด็กดูที่เขาเล่นน้ำเรือแล้วก็ยิ้มอ่ะยันนั่นเองการนั่งเชื่อเพื่อเขาละเนี่ยเชื่อตัวเนี่ยดูเชื่อการเรียนเชื่อไปเรื่อยไปเรื่อยไปเรื่อยจะมาเนี่ยน่ะไม่อยากรู้รู้สึกละเขาอย่างนั้นดูแล้วดูแล้วตัวเรื่องธรรมะสิ่งที่ว่าเอ็มเดินจีนุยาเลยเชื่อไหมยัง ที่ดูดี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 
ံဘုရားပြီးတော့အရန်ကရောရှောင်းပြောနေဟုတ်လားဘယ်ကဘုရားဘုရားနဲ့ဟောမလားယသဝဘုရားရဲ့အလုံးစုံကိုသိတော်မူမြင်တော်မူတဲ့သဗ္ဗညုတဉာဏ်ကိုယုံကြည်သောအဖြစ်ဒါနကောင်းမှုရှင်ဒီသိပြီးရဲ့လက်ပြီးရောက်နေတယ်ဆိုတဲ့အချက်ကိုလည်းဘုရားသခင်တော်ကြီးယုံနေတယ်ဆီရကပြောနေတာဟုတ်ရဲ့လားဒါကြောင့်ပြည်တော်ဘုရားကောင်းလို့ဒါနဆိုတာနောက်တစ်ချိန်မှအကျိုးကျေးဇူးရမှာလားဒီလိုမဟုတ်ပါဘူးမသိခင်မှာလည်းဒါနရဲ့အကျိုးကျေးဇူးတွေမရနိုင်ဘူးလားရနိုင်တာတော့ဦးဇင်းတို့ဒီမြောက်ဖြစ်မှာဒါနရဲ့အကျိုးကျေးဇူးကိုခံစားကြရတဲ့ပုဂ္ဂိုလ်တွေအများကြီးရှိတယ်ဟောဦးဇင်းတို့ကြောင်တော်မျိုးကဒါနတတိဥတ္တဆိုတာဇာဥတ္တဥတ္တံထုတ်တာလည်းရှိတယ်အဲ့ဒါဦးဇင်းတို့တော့ကတရားဟောတာရင်းနဲ့အဲ့ဒီဥတ္တရဲ့မြည်နေနဲ့တွေ့ခဲ့တယ်အလောအောင်းကြရကောင်းတယ်သူကအလောအလူရေဒါကြောင့်ဒီဘုရားရှင်ဘယ်လိုမှမမြော်မှန်းနိုင်တဲ့အကျိုးကျေးဇူးတွေသူတို့ကိုယ်တိုင်နားမလည်ရတဲ့အကျိုးကျေးဇူးတွေကိုသူတို့ခံစားရတယ်ဆံတွေတိုးနေတယ်လို့ပြောတယ်ဒါကဆံတော်လူရင်လည်းဆံတွေကတိုးနေတာလို့ပြောတယ်တောင်ဖြစ်နိုင်ဘူးလို့ပြောတယ်နော်ဒကာကြီးမကြီးကနော်ဗြဟ္မဝိပံတို့အစိန်တင်ရောတဲ့နော်တရားတော်ရဲ့အကျိုးကြီးဟာမကြက်အပ်မရှိနိုင်တော့အောင်ကြီးကျယ်တယ်။ဟုတ်ရဲ့လား။ဆက်ပါတော့။အဲ့တော့ဦးဇင်းတို့ဒါနရဲ့အကျိုးတွေကိုပထမပိုင်းနေနဲ့ပြောနေမယ်ဆိုရင်တရားတော်လုံးဖြစ်တော်လိမ့်မယ်ဟုတ်ရဲ့လား။အဲ့တော့ဦးဇင်းတို့နောက်ပေးနေတာလေးတွေကရှိသေးတယ်နော်။အဲ့ဒီနောက်အကျိုးကြီးတဲ့ဒါနကိုဘယ်လိုပြုရမလဲ၊ဘယ်လိုပြုရမလဲ။ဒီအချက်ကလေးကိုပြောချင်နေတာ။ဟုတ်ရဲ့လား။ဒါကြောင့်ဒါနရဲ့အကျိုးကြီးတွေနဲ့ပတ်သက်ပြီးတော့ဒီလောက်နေဆက်ရအောင်နော်။ဒီလောက်အင်မတန်အကျိုးကြီးတဲ့ဒါနတော်မှုကိုဒါကမှမဟုတ်ဦးဇင်းတို့ကဘယ်ပုံစံပြုရမလဲဆိုတဲ့အချက်ပေါ့အဲ့ဒီနေရာမှာဦးဇင်းတို့ဆောက်လင်ကသမဏဂတသုတ်တံဆိုတာရှိတယ်ခင်ဗျားတို့ဓာရီရောစက္ကဋိကမှာလာပါလေအဲ့ဒီဆောက်လင်ကသမဏဂတသုတ်တံကိုလည်လာကြည့်တဲ့အခါမှာဦးဇင်းတို့ရှိတဲ့သဘောပေါက်တာလေးကိုပြောမယ်နော်ဒါနကံမှုတစ်ခုပြုရတာဆိုင်ရေးကြီးတစ်ခုလောရတာနဲ့အတူတူပဲသိလားဆိုင်ရေးကြီးလုပ်တယ်ဆိုလို့ရှိရင်နံပါတ်1မျိုးစိကောင်းဖို့အတွက်အရေးကြီးတယ်ဟုတ်လားမျိုးစိကမအောင်ကြတော့အာမျိုးစိကမတတ်မရှင်းမတတ်မရမျိုးကမတတ်ဘူးဆိုရင်ပေါက်လာတဲ့အတင်ကဘယ်လိုလုပ်ကိုမြောင်မှန်းနဲ့ကြီးသွားတဲ့ကောင်းမြတ်တဲ့အရာမျိုးဖြစ်နိုင်တယ်လေဖြစ်နိုင်မျိုးစိကောင်းရတယ်
那个对，你讲的，真的啊，你那确实，有些讲对的，你讲对的，有些讲的你讲的对的，所以呢，实际上，他也能给你把奥秘给提下到位。这个具体听听下来，咱们都是一样的。那这个历史人家怎么那个都懂嘛？你说不要啊？那你别的都不会讲，你讲懂吗？那你看那都不会讲，你讲懂吗？ เอลูกีเนี่ยตัวกูเป็นการเอ็งอาตุมาเอลูกันเนี่ยตัวกูเป็นการเอ็งอาตุมาเอลูกีเนี่ยชาวบ้านเนี่ยยี่สิบองค์ยี่สิบเอ็ดเอลีจะนำความรู้เยอะจู่จี้ยูกูสิบเอ็ดลูกยังไงรู้เลยมาทำเรื่องมาชี้เลยยี่สิบลูกได้ยี่สิบลูกยังไงจำเลยเอ็งอาชาวบ้านเนี่ยยี่สิบเลยจะนำความรู้เยอะจู่จี้ยูกูสิบเอ็ดลูกยังไงรู้เลยเอลูกีเนี่ยตัวกูเป็นการเอ็งอาตุมาเลยเอลูกันเนี่ยตัวกูเป็นการเอ็งอาตุมาเลย ตัวกลางลงซาอัตราเสียงนะเสียงนะตรงกันนั่นเสียงเดชเสียงเดียร์เนี่ยวันเดียววันนั้นเสียเลยแต่เรื่องนี้อันนี้เจอเราเนาะเป็นเรื่องที่ผมมาดูเมื่อสุดสัปดาห์นะตัวเสียงนะลุงนี่เด็กใครตัดสินใจใครจะมาคิดเรื่องลงซาเสียงนะทุกเรื่องนั้นมาวันเดียววันนั้นแต่ผู้ใหญ่ยังรับดีสิ่งที่เป็นการดูดีอย่างดีสิ่งที่เราต้องการที่ดีเราได้มากกว่าที่อาวุยาเรื่องดูดีอะไรแต่ว่าตายอะไรที่ดูอะไรอาชีอะไรสุดาเนี่ย กูพูดอะไรกันนะกูคุ้มเงินเพิ่มเติมดีหรอตัวนี้เองเสียชั้นไหนอะไรจีนี่อะไรสุดาอัปปะราศีนะเอริโตะโมซาอัปปะราศีนะศีลนาตุนกันนั่นเสียไหมจีนี่อะไรจีนุบุชีอะไรเอริศีลนากองยันดีเอรันยูซีกองเสียไหมศีลนาสุดายูซีหมดละแล้วกันสุดายูซีเนี่ยดูเดือดจ้าวเลยหมดละเอริศีลนาดีเป็นเอริกันเป็นกันดีเป็นอะไร ใช่ยาใช่ยาบอกว่าดีอยู่ตัวใช่ยาใช่ยาจูบดีอยู่ตัวเป็นอยู่ก็สิ่งของตัวเข้าใจแต่ก็มีสิ่งของอย่างนี้สุดาบางคนเจอแล้วสิ่งนั้นของอย่างนี้แต่ละสายนั้นสิ่งที่คุณจะจูบได้ยังไม่ติดใจเนาะตัวบางบางสัตว์อัตราสิ่งนั้นสิ่งนั้นต้องนั่งของอย่างนี้แต่ดูตรงเช่นอัตราสิ่งนั้นของอย่างนี้ดูคุณจะรู้เยอะอะไรสุดที่ตัวสิ่งนั้นที่ชื่อเรียกว่ามันไม่ได้ขัดต่อเวลานี้กับการเนี่ยผู้จันทร์ที่มาเรื่องจูบกันเนี่ย ตัวสิ่งนั้นเองจูจิรู้ว่าน้ำมันสิ่งนั้นดีชื่อเรียกว่ามันโบราณตั้งวิญญาณกันเนี่ยพิเศษสัตว์ที่เราเห็นสุดเลยจูบไปเองไปได้สิ่งนั้นต้องนำมาตุ้งเพื่อนเนี่ยดูเนาะตัวสิ่งนั้นก็ต้องการที่มีมังสวิรัติสิ่งนั้นก็พิเศษไปเองอัตราสิ่งนั้นดีชื่อเรียกว่ามันเป็นยังต้องวิญญาณกันเนี่ยแต่ทว่าใจยังตั้งยังเนี่ยน้องสุนิวาโกดังผู้เรียนเนี่ยเนี่ยไม่ยังผู้ยังไม่ใช่เนี่ย ปัญญาตัวเด็กนี่ก็เกิดเนี่ยถ้าเราศึกษาตรงนี้เนี่ยมาอัตราสิ่งนั้นดีจะอยู่ที่ตรงไหนมาจากไหนตรงที่ยังไงเนี่ยปัญญาที่ยังมาเข้าเนี่ยที่ที่มีอะไรเช่นเลยปัญญาที่ยังมาเข้าเนี่ยถ้าพิโรเลยชัวร์ตรงที่มีอย่างเนี่ยทุกคนยังมาเข้าตรงที่มีทุกคนที่เลยชัวร์สิเนี่ยที่ที่ตรงนี้อย่างเนี่ยเนี่ยปัญญาที่เราพิจารณาทุกคนเลยก็สมดุลไปมาเข้า แต่เจ้าปีนี้อะไรองค์เราเชื่ออะไรสิ่งเจียอะไรสิ่งเสียอะไรสิ่งใดยังไงยังดีเนาะปีเจ้าก็ตัวก้าวหนึ่งลงชั่วปีไหนเนี่ยแต่เจ้าคงกันเจริญปีสี่ปีสี่มีอะไรเท่าไหร่ปีนี้ว่าตายคงกันเจริญปีนี้ว่าตายปีสี่มีอะไรเท่าไหร่ปีนี้ว่าตายแต่เจ้าอัปราชีนาสุรีปีนี้ว่าพิเศษเด็กกันนะแต่บางทีว่าสิ่งเอ เออที่เสียหน้าตรงนั้นก็ท่านเสียงของชื่อเสียงของชื่อนั้นเจียนดีเลยเนี่ยมิวสิกของเจ้าของชื่อนั้นอ่ะเข้าใจละมิวสิกของเราเนี่ยเราจะบอกว่าเราเนี่ยมีของเราดีมีของเสียเราดีเนี่ยใช่ไหมรู้ไหมรู้ไหมใช่ไหมรู้ไหมว่าตัวเสียงเราเขาไม่ได้มิวดังส่งเสียงส่งไหนเนี่ยแต่ถ้าเราดูดีสิว่าอีที่จะมาว่าแต่ถ้าเราพูดว่าเรามิวส่งเนี่ยเราต้องมีสิว่าเขาจะรับไว้ก็จะมาเราต้องเปลี่ยนยามมาว่าเข้าใจละ แต่การเงินพุ่งเยอะเลยส่วนใหญ่มีการเสียบกับมันเลยนะมีการเสียบกับเรื่องส่วนลูกการตกกู้ยืมเงินเยอะเสียจะชีวิตเนี่ยเตรียมเงินให้เราไปแสดงว่าเราเองเราต้องเยอะที่ที่จะได้ด้วยเนาะอยากกินเนี่ยอยากได้ตัวเล็กเสียเนี่ยต้องมีอยากกินของเช่นต้องมีเรื่องตกกู้ตัวเล็กเสียเนี่ยเตะเช่นตัวการกินเนี่ยอยากได้ตัวเล็กเสียเนี่ยตัวการกินของเช่นต้องมีเรื่องตกกู้ตัวเล็กเสียเนี่ย เนี่ยเช่นโบราณกินเนี่ยยังน่าดูเลยเช่นเนี่ยโบราณกินของเช่นต้องมีเรื่องตกกู้ตัวเราเดี๋ยวเลยเช่นเนี่ยเด็กต้องเช่น
ตัวนี้ก็เป็นบาปแล้วตรงบาปบาปเราต้องสูญได้แล้วแต่ตัวเราต้องดูอย่างสิ่งเดียวเราต้องเช่นนั้นเลยพิเศษนั้นเลยอภิเษกนั้นเลยส่วนเช่นนี้เราต้องสูญได้มีก็ต้องสูญได้แต่เราไม่รู้ว่าเราปฏิบัติมาเองกูรันนั่นได้หรือเองกันนั่นได้หรือจะอยู่เพียงเนื้อสัตว์เพียงพอได้กันได้หรือสิ่งเดียวที่นั่นโดนอะไรก็ได้เนื้อร่างก็โดนอะไรยังไงซะแต่ทำไมวิจารณ์ยิ่งดูที่นั่นหัวใจมาเป็นล่ะ เลี้ยงมีเรื่องมาป้องเนี่ยดีอยู่แล้วอันนี้จริงสิเลยเนาะเออดูแบบนั้นเราอะไรมาชาติดีอยู่แล้วอันนี้จริงสิเลยเออดีชาติดีอยู่แล้วอันนี้จริงกูเป็นความเลี้ยงส่วนเนี่ยมาก่อนเนี่ยมีมาก่อนเนี่ยป้องเนี่ยดีกูเป็นชาติยังเด็กด้วยจังชาติดีอยู่แล้วอันนี้จริงป้องเนี่ยเกินเลยเลี้ยงมีมาใส่จุดอะไรชาติป้องดูดีเอเวอร์เรนจูจีเลยเด็กดีนะเขาดีมาพัฒน์แล้วเนาะเออดูแบบนั้นเราดีป้องเนี่ยมองว่าดีป้องเนี่ย เจ้าเนี่ยนายอย่างเยอะเลยเนาะที่เรื่องอะไรฮะลูกก็โกหกไอ้ตัวป้องเนี่ยดีที่นี่อาเช่มีอยู่เนี่ยอ่อนจิ๋วเลยเนี่ยอย่างนี้ก็เฮ้ยนะแต่ก็มีอะไรบ้างที่เราฟังดูแสดงว่าธรรมดาก็ต้องแบบอย่างเยอะเลยสุดๆสิ่งอายุจีอ่อนแต่ละต้องมีคู่จิ๋วเลยสุดๆคู่เป็ดตู้เป็ดดาวน์อยู่ยาวมันดูแลดูเลยคู่เป็ดดาวน์สิ่งสี่นาของท่าเรียนสุดเลยอยู่ที่กองจุดใหญ่ไหม ตัวเบตาโร่สิ่งที่ตั้งเชื่อชื่อเชื่อเนี่ยสุดเลยที่เราเกี่ยงเนี่ยตัวมือที่เราเกี่ยงเอาเชื่อตัวเนี่ยเชื่อที่ชื่อเนี่ยมีชีวิตมันรู้แล้วดูเลยแต่ละสุดเลยเชื่อตัวมือที่เราอยู่แล้วเชื่อตัวรู้ยากเย็นยากเลยเอ็งอาชาวบ้านเนี่ยที่เราเนี่ยจะได้ยังจูบชีวิตรู้ยากไหนบูรู้เอ็งรู้สิ่งนี้ต้องเป็นคนทำเอาเหรอนะแต่ละที่อยู่นี่เองมั้งที่เราบอกเราเนี่ยเส้นอะไรเชื่อที่จ่ายเนาะที่เรื่องมั้งเอ็งรู้ที่เชื่อ ฐานะกูไม่รู้กี่อย่างเลยสุดาเรนเป็นแบบเดียวฐานะไม่รู้กี่อย่างเลยสุดาเรนมีห้องเย็บชีลูกเย็นเช่นเนี่ยยศว่าเป็นห้องฐานะแต่บุรีตาฐานะตัวเดิมเนี่ยตัวเดียวอย่างเนาะตัวเดียวของดูเย็บฐานะจิ้วนี้เท่าไหร่ตัวเดียวของดูเย็บฐานะจิ้วนี้สุดาเราเข้าตัวเช่นตัวเมตัวตัวของดูเย็บฐานะจิ้วนี้สุดาเลยมีชีวิตละชีเดียวอาจจะบุรีตาฐานะตัวทางสุดาชีเดียวที่ละ สิ่งที่มาก่อนเนี่ยพวกกูเรียกฐานะที่ผมจิ้วนี่ถ้าจะฐานะก็ดูแลตัวเองมึงเองมึงเนาะพอเขาเนี่ยดูแลฐานะก็ดูข้าวเลยแบบจิ้วนี่นะเว้ยเขาเนี่ยดูแลจิ้วนี่นะเว้ยแต่ถ้าเกิดไม่รู้จริงๆว่าวาโรนี่อย่างบ้าเด้อรู้ว่ามึงดูวาโรนี่ฐานะจิ้วนี่อยู่ก็รู้จักมึงนี่อย่างบ้าแต่ถ้าไม่รู้จริงๆว่าวาโรนี่อย่างบ้าเด้อรู้ว่ามึงดูวาโรนี่ฐานะจิ้วนี่ก็งานไม่ใช่เว้ยเด้อแต่ถ้าวาโรนี่ใช่ไหมตั้งแต่
ကံကံရဲ့အကျိုးတရားပြန်ဒီဒါနကောင်းမှုရဲ့အကျိုးကျေးဇူးကိုအကျိုးကျေးဇူးရတဲ့ဉာဏ်အမှုဖြစ်စေလိမ့်မယ်လို့ယုံကြည်တဲ့သဒ္ဒတရားအဲ့ဒီသဒ္ဒတရားကိုရှင်းတန်းတင်ပြီးတော့ပြုတာယုံကြည်မှုနဲ့လုပ်တာတော့ဘယ်လိုလုပ်တာမဟုတ်ဒါကတကယ်တော့သွားစီလိမ့်မယ်ဆိုတဲ့စိတ်သက်ခိုင်ခိုင်မာမာနဲ့ဒါနကောင်းမှုကိုပြုတာအဲ့ဒါကတော့သူတော်ဟောနေပြုတဲ့ပထမဒါနပြုနည်းပေါ့ဟု
ဒီလိုယူယူတီတီပဲပြုတယ်ဘယ်လိုယူယူတီကိုလည်းတဏှာရှိရှိယူယူတီတီတဏှာကြီးကမကြီးတာကိုဆိုလိုတာမဟုတ်နော်ဟုတ်ရလားပြီးတော့ဒီဒါနအမှုကိုလည်းယူယူတီတီလေးလေးစားစားခယူတစ္ဆိုက်ပေါ်ဒါလိုရှိကြတဲ့ဆန်းမလို့ဟုတ်ရလားအဲ့လိုမျိုးဒါနကောင်းဖို့ကိုယူယူတီတီပြုခြင်းတီလို့ပဲသူတော်ဘာလို့ရဒါနတူနေနောက်ပြီးတော့ကာလဒါနတွေ တင်းတင်းလျော့ပြတဲ့အချိန်မှာတင်းတင်းလျော့ပြတာကိုပြီးတဲ့သဘောဆုလိုလာကတုံးတဲ့အချိန်မှာအတုံးတဲ့တာကိုတွေ့မယ်နော်ဒီခေါင်းကြီးမှာဆောင်းနေသွားနေတာမျိုးဒါမျိုးမဟုတ်ဘူးပေါ့ဟုတ်ရလားကျွန်တော်ပြောတဲ့အရင်ကတည်းကဘောပေါ်နေတယ်နော်သူလေးနေတာကတမျိုးကိုကပြီးနေတာကတမျိုးတချို့များဆိုလို့ရှိရင်ကိုပြေးတာကြီးသူများသိဖို့ဆိုတာကိုပဲကြီးကထားပြီးတော့အလူကပုံကိုအတွက်အတုံးကြကြမကြကြ ထားရတာပဲဒီတိုင်းထားရတာပဲဘာမှကာလဒါနမဖြစ်ဘူးဟုတ်ရလားဒါကြောင့်ဒီအချိန်မှာဒီပုဂ္ဂိုလ်ဘာလို့နေတယ်လဲဆိုတာကိုသိပြီးတော့လူဖို့အလုံးကြီးကြီးရဲ့အဲ့ဒီကာလဒါနကဟုတ်ရလားအဲ့ဒီကာလဒါနအချိန်ကကြည့်ပြီးတော့တင့်တယ်လျော့ပတ်တာကိုလူတိုင်းညာလည်းပဲသူတော်ဘာလို့ရဲ့သူ့နေပေါ့နောက်ပြီးတော့ဦးဇင်းတို့အလုံးကြီးကာဒါနတဲ့ဒီလူဝဲဝတ္ထုပစ္စည်းရဲ့ပုံမှာဆွေးနွေးခြင်းမ
Mama daya tu ma, mata kamu pun tu mesti jodoh di kau ni pun terbiro bapa tu ni mama kau. Dah ucap dia tak ada sihaga, sulit biro dua. No, bayar ni lebih aje, ada dua yang terdeh, hoye na. Si, tengah ni baru dah orang yang tu dan ni. Dah biro ujian tu, lupa aje sah dah nak. Tengah ni baru dah orang siapa le. Mimi tu dah mahu, mesti bangi rene, suya ni, ada dua orang yang sulit. Mimi beri bahu beliau tiba di dalam solo. Oh, beliau yang awal yang dia ini, kerjaan esain tu yang aku, kerjaan esain itu yang aku. Tapi memang solo dia juga dapat dia. Lagi di sana, tu dah di sana juga awal dia dah, halal di sana juga awal dia. Kau ni adalah lupa ada. Kalau tiba di sana cuma, oh tu dah sana ini dah, halal di sana. Kau ni lagi di sana. Tu dah tu dah orang yang langgam tu, lagi ada di sana bambu tu dia ni amaro. Tadi ajaran saya kisah dia, makam buat. Kalau dia lakukan dia lakukan, kalau ajaran saya dia beliau buat. Tadi ajaran saya dia beliau lakukan, tuwa ajaran dia bukan hebat. Tadi kalau seorang, aduk kandang nak mimi kuku cina macam, loba ni ni doa, hebat. Tadi awak kandang dunia rumah macam ni, loba ni ni doa. Loba ni nak bina rumah macam ni, loba kau hebat. Kalau ni ni seorang. Mau jual biru, kau ini niem biru, jem lu biru, loba asamun nemi angko. Jero kedua ni mulu solo, baca baru. Kalau ada nak, sengsara tu kau ni, ni cincang kacang ni tu kau mesti membawa la, sebab ni, kau yang lah. Dah jauh, ni ni tu lepas tu mesti balik ni baru jam tu, sudah ni ada. Kalau ni tu ada lah, tuju tuju ni tu kau ada, tadi tu kan aku. Benda ni ni sudah ni yang juga asam lah. Mukradia uji bila dulu sih, ada dana sih, apa sih dia kau mah? Jadi emetan, semua lapar, cuci lupa sampai. Kalau dia ni dulu dah kau, no? Jadi dunia tu juga anjana yuzang de. Jadi dulu dulu ada kisah dana sih, apa sih dia kau mah? Emetan pasang nyong de, kubi alunga kauye, nabu kauye ni lah. Ini dia di cuci juga lah, dulu aja kau mah, no? Jauh bawah sumber bawah kubur dan apa macam, jangan lepas di sumber lepas si macam ni dia macam boleh, hanya lah. Tapi kalau ni tu jauh dia luaran muka, ini jauh lah. Akal ti tu dia tu tol leh cincin kancuran. Tapi dia pada si mati dia pada alusi ada tu, luar tuku, muka lah dana. Kalau tu umur ni, jauh dia ni solo si ni tu, cincin kancuran ni. Siapa yang jadi dia cuma jaga. Kecuali kalau ada dia jila masih bau sahaja dia, bapa makan sangat membo. Hei lah. Tapi si bau sahaja le, kan ramai jadi jadi masih dia lah, dia lah masih dia. Si, kalau bukan mau kemana boleh, kalau dah mahu main lagi solo mata aziz jaga. Kalau tu yang dia jual cuma buat si tu masih. Kalau dia orang orang bermaja absen juga ni, lebih membo. Kalau dah nak. Nampil aku sudah, ini dia, nampil aku mana. Dalam dunia aku, tungte awal lupa dia apa sih? Juga dia kamera tu, maka awak pun jaga tungte alih jaga. Macam mana? Kau ni, kalau tu juga dia ni tu, tu lah, tu lah. Dalam dunia kau ni, tu lu jaga dia tu, enam ayat lagi jangan lu jaga pun lu guna, lu le. Mesum ni dalam tu dongsiak, kau dongsangnya. Jadi usah lu le kamera. Ini jadi usaha, masalah mana, macam ni mana dulu sih. Kijong lari akama, erakua, kau nak itu, tuh sangat ini dia. Soalan mana, jika mana, macam tu nak mana, macam mana dulu itu kan? Jadi usaha kijong macam, tapi mana erakua, macam ni, macam ni, hula. Sebab yang lepas agan duka terhiru rumyu bodi, jadi dia ada pecah macam. Tapi mana sebenarnya mana tuh ini? Tapi sahaja tiada tiada sahaja, jangan ubah sih. Tuduh sih ini dan sih ini, tuduh sama dia bukan sih itu nyuwah. Tapi kalau orang suruhlah, suruh dia dalam bila bawa tuduhan tu. Jangan ada sih ini, kau dah lihat kan jangan. Tuduh jangan akar runga ikat petamu kembo sura jimu jimuna. Jadi ini ikat petamu bagaimana tu ya? Siapa yang tuduh? Mungkin kamu. Tidak ya, naya no, bukan naya bapak saya kaya lah. Hei lah, senarai belum lah. Ini dah yang dulu ya kamu, cepat naga sih belum lah. Dulu ya, hei lah. Nau ini nau tu apa tu?
Mati mba tu do nyamu, tu di tu di, jo tu nyabya si di a mawa jamakari. Zubu ma mati ga gwene, abjaya sa malu gwene, kubu wole mati miya gwene, kurwa wole mati, mishuncha gwene. Ewe yuyo tara tu gwene, lu shene ha. Shilu ya gwa ma, dhru pa sa inkari, jisi ousari ha, yandum yu mawa jam, jisi ya sura, pero ma, mishivu ure. Kujo jisi ri sari, sari, ဟာဖြည့်စည်းမဲ့လူကတော့အရင်နဲ့ဘယ်လောက်စိတ်ပြည့်စရာခေါ့လဲရရလို့ဝမ်းသာရတာနဲ့မကံပြီးပြည့်စည်းလို့စိတ်ပြည့်ရတာကြီးကမဆိုးဘူးလားဆိုးတယ်မရသေးတာမှတော်သေးတယ်လို့ပြောအောင်လို့ရှိတယ်နော်ရလို့ဝမ်းသာရတာနဲ့မကံပြီးပြည့်စည်းလို့စိတ်ပြည့်ရတာစိတ်ရှင်းရတာမရှိဘူးလားရှိတယ်တချို့ပြည့်စည်းတယ်ပြည့်စည်းတော့လို့ကိုယ်ကိုယ်တတ်တည်တဲ့လူတွေတောင်မရှိဘူးလားအေးဒါကြောင့်ဖြစ်လျာဘဝ
ตัวเนี่ยตั้งแต่อาการมามีมีตัวว่าไม่อุตส่าห์ที่บ้านมึงไม่ใช่เรื่องเนี่ยตัวเนี่ยส่วนเลยลูกอาจจะด่านาว่ายิ่งจีมูนะยิ่งจีเลยแล้วไปต่อว่าตัวว่าตัวเนี่ยเรื่องนี้อยู่ยังไงตัวเราเนี่ยด่านาพี่ผมจีนี่เลยเสียงจีมูนเนี่ยอยู่ยังไงชิวจีมูนเนี่ยอยู่ยังไงตัวเด็กเป็นตัวละลูกศิษย์ละตัวเด็กต้องเตะมาบ่เว้ยต้องเตะไปใช่ไหมยืดดีรอดูเรียนเลยเขาอย่างนั้นนับดีรอ ดูแลเนี่ยเจ้าสาวใหญ่ของมาบ้านมาเต็มยิ่งมุ่งชีวิตเนี่ยดูแลสังเกตุเนี่ยดูแลยังไงเขาอย่างนั้นนับดีรอมีมีดูแลเนี่ยอุตส่าห์ที่บ้านมุ่งชีวิตเนี่ยดูแลไปแล้วก็รู้สึกดูแลเนี่ยด้านหน้าที่นี้อะไรอย่างเงี้ยดูแลตัวเจ้าก่อนที่ชาติเราจะได้ทำมาเอ็มดันต์ได้เส้นเส้นเส้นเจียนบ่มมีอะไรมาชีวิตเราเฉลี่ยแต่อุจจารณ์เดียร์ยังดูแลไปมาด้านหน้าไปดูดูแลไปเลยส่วนใหญ่ไปอยู่ด้วยเนาะอีแต่ก็ยังเราโซ ดานาเป็นผู้เป็นผู้ที่ยามเลยสุดเลยน้องสองเอ็กเซนเนอร์จีจีโอเอ็กเซนเนอร์ผู้เดียวไหมที่เราเอาเครื่องใช้ยาวมาดีเนาะแต่เราว่าเลยสุดเราอุยโนดานาบ้าผู้สุดละกันเจ้าเนี่ยเจ้าเนี่ยมีสิทธิ์ดาบ้าดานาอันยูซาจงดานาบ้าเนาะนับอีกอย่างตัวจริงดานาสุดเลยตะเคียนดานาสุดเดียวดานามาอันลุงเนี่ยมีสิทธิ์จงดานาเย่ จงดานาสุราเตเรจวานีลูซานาเยจีจงอภิเนตลูดานเนตุดานาบ่แต่จงตะกุบอย่างเย็นโลแต่จงตะกุบมีอะไรดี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 โลแต่จงตะกุบมีอะไรด
ตัวนั้นนี้อนุปปะเพราะว่าในตัวนั้นมีอนุสาณะขันธ์ญาณีลุกขะญาณะอะคือดานะก็ไม่อยู่ในคําว่าดีดานะก็ไม่อยู่อสัญญะไอ้นี้จนอัจฉิสุราญีก็ลุกขะญาณสิแล้วจากบ้าไม่ยะจริงครับญาณเนี่ยรู้ตัวไม่รู้ญาณเนี่ยได้สิโกอนุสุราแต่ได้ปุ๊บนี้ก็จําได้สกลุงเนี่ยเยอะอ่ะเนาะอนุอีอองตัวอ่ะ ဒါကြောင့်ဘာမှမရခြင်းဘူး။ရခြင်းတဲ့စိတ်ကိုအလုပ်လုပ်တာ။ဒါတဲ့ပုံပြီးတော့ကြောင်ရုပ်တဲ့စကလုံးနဲ့ပြောရရင်တော့အလုပ်ကြီးအောင်သူရမဟုတ်ဘူးအလုပ်ကြီးအောင်သူရ။ဒါတွေရောပေါ့မယ်ထင်ပါတယ်နော်။ဒါကြောင့်အလုပ်ကြီးနေတာပဲရှိတယ်။အလုပ်ဆိုတာဒီလိုလုပ်တာမရှိဘူး။အလုပ်ဆိုတာဘုံမှမရှိဘူး။ပြည့်တဲ့ရေဦးလုံးလုံးတော့အတိတ်တော်တဏ္ဍာတော်ရဲ့ရသော်ပြန်ဟောတာလေ။လောကက
ဒီကျမ်းစာတွေချမ်းသာမှုကိုရမှာနော်တရားဥပမာများဒါကြောင့်မြတ်စွာဘုရားရဲ့တတိကဖြစ်လို့တဲ့စေရနာမြတ်စွာဘုရားရဲ့တရားတော်တွေရဲ့တတိကဥတီကြက်ကလည်းအဲ့ဒါပဲတတဝါရီအလိုဆန္ဒကြောင့်ဒုက္ခရောက်နေတာဖြစ်နေတော့ကြောင့်အလိုဆန္ဒကျင်းလာတာလေဒုက္ခကျင်းလို့ဆိုတာမြတ်စွာဘုရားကောင်းကောင်းသိရတဲ့ကြောင့်တရားတော်အားလုံးရဲ့ရည်ရည်ချက်ဒီအလိုဆန္ဒကျင်းပြီဘုရားဥဒေထားဟုတ်ရဲ့လားဒါက
ဒီကောင်းတဲ့ဒီကောင်းတဲ့ဒီကုသဇေဘုရားလေးရှင်သားရဲ့အမျိုးမျိုးပေါ်ဒီဟုတ်ရလားဒီကောင်းတဲ့ဒီကောင်းတဲ့ဒီနေရာမှာ
တဏှာလိုလည်းမဆိုရပါဘူးအဲ့ဒါကတော့ဟုတ်ရဲ့လားသင်ထားပါတော့အဲ့လိုဝိသိတဒါနနဲ့ဒါပဒါနနှစ်မျိုးရှိတဲ့အနေကဒါနကောင်းမှုပြူတိုင်းပြူတိုင်းဝိသိတဒါနသခင်ဒါနဖြစ်အောင်ကြိုးစားရတယ်လေဒီနေရာမှာဦးဇင်းတို့ပြေးတော့ကြတော့ကတော့မှတ်သားရရအချက်ကလေးတစ်ချက်ဦးဇင်းတို့ပါရမီစကားကိုဟောရမှလည်းဒါနပါရမီထဲမှာတော့ဒီအချက်ကလေးကိုကျောင်းရအောင်တော့လို့ဖြည့်တဲ့လုံးလို့ဦးဇင်းတို့ပြောလိုက်တယ်အခုဒီဒါနနဲ့ပတ်သက်ပြီးတော့ပြောတဲ့နေရာမှာလည်းပဲကျောင်းရအောင်တော့လို့ပြောဦးမယ်အဲ့ဒါကဘာလဲဆိုတော့လေဆိုတော့ဘုရားကြီးကိုဦးဇင်းတို့စေရင်ကြီးမောင်တော်ဆိုပြီးတော့တရားကြီးတယောက်ကမေးထားတာရှိတယ်အရှင်ဘုရားရဲ့ယခုခေတ်ကာလပြုကြတဲ့ဒါနကောင်းမှုပြုရတဲ့အခါမှာဘဝတံပတိနဲ့မိစ္ဆာနဲ့လောကီကံတာနဲ့လောကုတ္တရာချမ်းသာကိုတိုးပြီးတော့ဆုတောင်းရတဲ့ပုဂ္ဂိုလ်တွေရဲ့ဒါနကောင်းမှုတွေပါရမီထိုက်မထိုက်သိကြမှာတွေတဲ့သိလားဒါနကောင်းမှုပြုလိုက်ပြီးဒီဒါနကောင်းမှုကြောင့်ဘုရားကြီးတို့ဆုတောင်းတာကဘဝကြီးအစီအစဉ်ကြီးပြည့်စုံပြရတဲ့ဒါလည်းပါတယ်ပြီးရဲ့မိစ္ဆာရပါရစီဆိုတော့မိစ္ဆာလည်းပါတယ်အဲ့ဒီဘဝတန်တတိနဲ့နိဗ္ဗာန်ကိုတည်ပြီးတော့ဆုတောင်းပြီးတော့ပြုကြတယ်။ဇာတိချင်းနဲ့ပြုကြတဲ့ပုဂ္ဂိုလ်တွေရဲ့ဒါနကိုပါရမီထိုင်သောဒါနလို့ပြောနိုင်မလားတဲ့။အဲ့တော့ဆရာကြီးကပြောလို့ဆိုတော့ပြောနိုင်ပါတယ်တဲ့။ဒီလိုကြီးဘဝတန်တတိနဲ့နိဗ္ဗာန်ကိုတည်ပြီးတော့ဆုတောင်းပြုတဲ့ဒါနကိုပါရမီထိုင်တဲ့ဒါနလို့ပြောနိုင်ပါတယ်တဲ့။သို့တော်တဲ့။ဒီလိုအဲ့ဒီသို့တော်လေးကထိတ်လန့်နေတာကောင်းတာပဲ။သိလား။ဘာဆက်ပြောတာလဲဆိုတော့ဆရာကြီးကနိဗ္ဗာန်ကိုတတ်နိုင်ရတဲ့စိတ်မဟုတ်ဘဲနဲ့ဘောဂတတ္တိဘောဂတတ္တိအစည်းစိမ်ကြောသောတစ်ခုကိုတန်တတ်ပြီးတော့ဒီဟာလည်းပါနေရဆိုလို့ရှိရင်တော့တဲ့ဖြစ်လျာကောကပစ္စည်းဥစ္စာတွေပုံးမယ်ဒါနရဲ့အကျိုးကြောင့်ဒါတော့ဒါနပြုတဲ့အခါတုန်းကအဲ့ဒီတဏ္ဍအစည်းတဲ့အဆူတဲ့မကင်းခဲ့တဲ့အတွေ့အကြုံအဲ့ဒီရရှိထားတဲ့စည်းတဲ့ဥစ္စာပစ္စည်းတွေရဲ့အပေါ်မှာအလွန်ဆွေးလန်းမှုကြီးလိမ့်မယ်တဲ့သူ့အကြောင်းနဲ့သူ့အကျိုးပဲနော်ဒါနပြုလို့ကတဏအဆူနဲ့အစည်းနဲ့မကင်းတဲ့အတွက်ကြောင့်အဲ့ဒီဒါနကြောင့်ရရှိလာတဲ့အကျိုးတရားတွေပြည့်စုံလာတဲ့အခါမှာအဲ့ဒီပြည့်စုံမှုတွေရဲ့အပေါ်မှာအင်မတန်တည်တာဆွေးနွေးမှုကြီးလိမ့်မယ်တဲ့အဲ့ဒါတရားဓမ္မတွေရလာတဲ့အခါတရားဓမ္မတွေပြည့်တဲ့အခါမျိုးမှာတောင်းမှတရားဘက်ကိုမလိုက်နိုင်ဘူးအဲ့ဒီစီရင်ဘက်ကကတ်သိလားဒီလိုအဲ့ဒါရောတောင်းဆရာဟောတဲ့အခြေအနေပဲတကယ်လို့ဒါနိဗ္ဗာန်ကြီးတက်တက်ရှုတော့မယ်နိဗ္ဗာန်ကြီးတက်တက်ရရှိနိုင်မယ်ဆိုရင်တော့ရှိလျာကဒါနကတော့ဟိုပြည့်စုံစွာကိုရှုတောင်းပြီးဖြစ်စေရှုမတောင်းပြီးဖြစ်စေသူကတော့ပေးမှာပဲလေအဲ့ဒါပြည့်စုံစွာလည်းအဲ့ဒီပုဂ္ဂိုလ်လည်းပြည့်ယုံပါပဲလေဒါတော့အဲ့ဒီပြည့်လို့တဲ့ပုဂ္ဂိုလ်ကြတော့ဒါနပြုကြတဲ့အခါတော့တဏှာဆိုတဲ့အစေးနဲ့ကင်းရတဲ့အတွက်ကြောင့်ပြည့်စုံစွာပြည့်ယုံတော်လည်းပဲအဲ့ဒီပြည့်ယုံမှုတွေရဲ့ပုံမှာကြွတာမှုဆွေးလမ်းမှုနည်းလိမ့်မယ်တရားနဲ့ပြည့်တာပြီဆိုရင်တရားဘက်ကိုရှင်းလင်းဖြစ်ပြီးတော့ဝင်နိုင်တဲ့ဓာတ်တွေကိုလုံးဝသူစွန့်နိုင်ခဲ့တယ်ဒီလိုဒီချက်အင်္ဂလန်စံနာပြရတော့တဲ့အချက်တိလာတချို့ပြည်စုံတဲ့ပြည်စုံမှုကိုအလုံးတွဲတာလေအဲ့ဒီပြည်စုံမှုကသူ့အတွက်ထောင်တဲ့တစ်ခုလို့ဖြစ်နေတယ်။အဲ့ဒီပြည်စုံမှုကပဲသူ့အတွက်အခက်အခဲကြီးတစ်ခုအနှောင့်အယှက်ကြီးတစ်ခုဖြစ်နေကြတယ်။ကြောက်စရာမကောင်းဘူးလား။တချို့ပြည်စုံတယ်ပြည်စုံတယ်လို့အဲ့ဒီပြည်စုံမှုရဲ့အပေါ်မှာတည်တံ့မှုဆွေးနွေးမှုအင်မတန်လဲရတဲ့ကြောင့်တရားနဲ့တွေ့ရင်တရားဘက်ကသူအေးအေးချင်းချင်းလိုက်နိုင်တယ်။ဘာသာချဘူးလား။ကြကြရဲအဲ့ဒါကိုဆရာတော်ကြီးကဒါကိုဥပမာပေးလဲဆိုတော့ဟိုဦးဇင်းတို့ဇောတိကတတိကြီးရဲ့အကြောင်းကိုဥပမာပေးတယ်။ဦးဇင်းတို့လည်းခဲ့ဝိပဿနာဆရာဘုရားမပွင့်ငင်ကာလပေါ့။အဲ့ဒါဇောတိကတတိလောင်းရင်ဟိုသူ့ရဲ့အကိုရင်ညီကိုနှစ်ယောက်ကြံလိုက်ပြီးတော့သားကြအာ။အဲ့ဒါဒီလိုလေဥစေကဗုဒ္ဓရှင်မြတ်တစ်ပါးကိုတွေ့တော့သူတို့ပြောကြပါလို့ညီကိုနှစ်ယောက်ကြံပူကြတာပေါ့လေ။အဲ့ဒါကိုတွေ့ပြီးတော့အကျိုးကြီးတဲ့လူကတော့ဒီလိုတုတ်တုတ်ပဲအရှင်ဘုရားတို့ပြည့်တဲ့တရားသိရစီဒါပဲသူစိတ်ထဲမှာဒါရည်ရွယ်နေနေရှိတယ်နော်တရားကြီးမှန်နေတာဘဝဆိုတာဆင်းရဲပဲဒီအခင်ရည်ကလွတ်သွားပြီးလွတ်သွားခြင်းဒီလာတဲ့အကောင်းဆုံးဆိုတာကိုသိလို့ရှင်ဘုရားတို့ပြည့်တဲ့တရားသိရစီလို့ပြောတာပေါ့ဒီဖြစ်မဲ့ဇောတိကတည်းအလောင်းကတော့အဲ့လိုမဟုတ်ဘူးရှင်ဘုရားတို့သိတဲ့တရားကိုလည်းသိရစီမသိသေးခင်မှာလည်းပဲပြည့်ပြည့်စုံစုံချမ်းချမ်းသာသာဘဝကောင်းနေမှာရှင်ဘုရားစီအတူတာပါသေးတယ်အဲ့ဒီလိုပါတဲ့အတွက်ကြောင့်ဘာဖြစ်တော့ဆိုတော့အကိုကြီးဖြစ်တဲ့ပုဂ္ဂိုလ်ကဝိပဿနာဆရာဘုရားနဲ့ကြွ့မိဆိုတော့အဲ့ဒါယဟန္တာဖြစ်ပြီးတော့အစိုးကြီးတန်းဝင်တော့တယ်ဒုက္ခအေးတော့တယ်ကြီးဖြစ်တဲ့ဇောတိကတတိကတော့အဲ့ဒါဦးဇင်းတို့ဘုရားရက်ဆရာဘုရားလက်ထက်ရောက်တော့မှဘုရားကိုလည်းရှင်ကာလတွေနေတာမဟုတ်ဘူးဟုတ်လား
ဘဝတိုင်းဘဝတိုင်းမှာဒုက္ခဆိုင်ရတဲ့သဘောပါပဲဟုတ်ရလားဒါကြောင့်ဒီလိုပါဆိုတော့ဟောင်းတော့လူတန်းနဲ့အခါတော့ကတဏ္ဍအစိတ်ကမကင်းဘူးဆိုရင်အကျိုးပေးလာလို့ရရှိလာတဲ့ပစ္စည်းတွေရဲ့အပေါ်မှာလည်းပဲဆွဲလမ်းမှုမမောမှုကြီးပြီးတော့လွတ်မြောက်ရည်တရားစင်ကြယ်ရည်တရားနဲ့တွေ့လာတဲ့အခါမှာ ကောင်းကောင်းမလိုက်နိုင်ဘူးဖြစ်တဲ့တည်းတည်ပြည့်စီဒီအတိုင်းဝင်နေရပေါ်မှာတွေ့တာနေတာနဲ့ပဲသူဟာစုတ်ကံစုတ်ကံဖြစ်နေတာဒါကြောင့်အဲ့ဒီအချက်ကဟောဒီသားရံမကောင်းဘူးလားကောင်းတယ်ဒါကြောင့်သေးသေးလေးပဲကြည့်ကြည့်အကြီးကြီးပဲကြည့်ကြည့်ဒါလေးပဲလှူလှူအရေးအကြီးဆုံးကတော့တဏှာလေးဟူသောအရှင်းသခင်ဇိုးရဲ့လက်ကလွတ်မြောက်ဖို့ဆိုတဲ့စိတ်နဲ့လှူဒါန်းကြဖို့ပဲဒါလည်းကြည့်ပြီး
ဒီလိုပါလေလုံးဝချုပ်တော့ပါစေဒါမှချမ်းသာပဲမိဘဆိုတာလုံးဝချုပ်တာကိုပြောတာနော်အေးမိဘဆိုတာဘာလဲဆိုတာဒါပေမဲ့စကြာပါဠိတော်ထဲမှာမပါဘူးလားဒါမိဘဆိုတာလုံးဝချုပ်တာကိုမိဘလို့ပြောတာလုံးဝမရှိတာမိဘလို့ပြောတာအဲ့ဒါကိုအကျေပြောနေတယ်တရားတော်ဖြစ်ပြန်တော့မယ်ဟုတ်ရလားဒါကြောင့်ဦးဇင်းတို့အခုတရားဟောတာတဏှာကြီးနဲ့15မိနစ်တိတိရှိရှိပြောနေတာလေးတွေလည်းကုန်ပြီ ဟုတ်ရလားဒါအိမ်မှာညာပေါ်ပြီပဲနော်အဲ့ဒါဦးဇင်းတို့ဒီကနေ့ဒါနနဲ့ပတ်သက်ပြီးတော့အကျဉ်းချင်းဘယ်နှပိုင်းပြောလိုက်လဲနှစ်ပိုင်းပြောလိုက်တယ်နော်ဒါနရဲ့အကျိုးကျေးဇူးများတပိုင်းဟုတ်ရလားဒါနရဲ့အကျိုးကျေးဇူးတွေကိုပြောရမယ်ညာမှာဒါနဒီမျက်ပြည်ရောက်ချောင်းဖြစ်တယ်ဒါနဒီနာရီရွဲ့ရိခါတုတ်တစ်ဖွဲ့ဖြစ်တယ်ဒါနဒီလိမ့်ပါရောက်ချောင်းလမ်းပြောင်းတစ်ခုဖြစ်တယ
ဒီဘဝမှာလည်းဒီလူကြီးလူငယ်များချင်းအကျိုးဆုံးများချင်းနာမည်ကောင်းထွက်ခြင်းပြီးတဲ့ဝင်ရဲ့ချင်းသူတို့ဟောဒီရှင်းပြခြင်းဆိုတဲ့လက်တွေ့ကြည့်ကြည့်တွေကိုဘုရားနိုင်မလားကျမ်းနေတာဒါနာရဲ့လက်တွေ့အကျိုးကြီးလူတွေအပါအဝင်တန်လျာတိလျှောက်နောက်ဆုံးနိဗ္ဗာန်တန်ရောက်ခရီးတော့အောင်ထောက်ခံပေးတဲ့ဒါနာရဲ့အကျိုးဆက်တွေပေါ့ဟုတ်ရဲ့လားအေးအဲ့လိုသိမြင်နားလည်ပြီးတော့ပြုတဲ့ဒ
ဟုတ်လားဒါကြောင့်သိပြီးတော့သူရာနဲ့မသိဘဲနဲ့သူရာအကျိုးကြီးရင်ဘယ်သူနိုင်မို့ဒါကြောင့်ဒါနာရဲ့အကျိုးကြီးတွေကိုဦးဇင်းတို့ပြောရအောင်အဲ့ဒီလိုအကျိုးကြီးတဲ့ဒါနာကောင်းမှုတစ်ခုပြုရမယ်ဆိုလို့ရှိရင်ဘယ်ပုံပဲလေးပြုမလဲဆိုတော့ဘယ်နှပိုင်းပြောရတော့ယောဇီကောင်းရမယ်မိကောင်းရမယ်ယောဇီဆိုတာကကိုယ့်ရဲ့စိတ်ရှိရနာပုဂ္ဂိုလ်ဆက်အပ္ပရာစေနာစေနာသုံးနံထက်တန်ရမယ
ဒီကနေ့ရဲ့အကျိုးကျေးဇူးတွေတဘုရားရည်ရွယ်တာချင်းတို့ရခြင်းကြမယ်အဲ့ဒီကနေ့ရဲ့အကျိုးကျေးဇူးဟာရည်ရွယ်လို့များနေတယ်ဒါလေးလေးချက်ပြောလိုက်ရအောင်နော်နောက်တစ်ချက်ပါပြောလို့သူတော်ကောင်းတွေရဲ့ဒါနပြုလို့ပြုနေဇူကြီးမှုနဲ့တွေ့မယ်ယိုယိုသေးသေးတွေ့မယ်အချိန်ကာလကိုတည်ပြီးတော့တွေ့မယ်မိမိတို့ကဖြစ်ပါမှုမရှိသေးတဲ့တွေ့မယ်ဟုတ်ရဲ့လားအဲ့ဒါသူတော်ကောင်းတွေဒါနပြု
ဘယ်လိုကင်းဖို့ဆိုတဲ့ရည်ရွယ်ချက်နဲ့တွေ့ရမယ်ဒါတာဒါနာကျွန်ဒါနာဖြင့်ဘုဇိတာဒါနာသခင်ဒါနာဒီအစမတန်မြင့်မြတ်တယ်ဆိုတာကိုနားလည်ပြီးတော့ဒါနာကောင်းမှုမကင်းနိုင်ကြတဲ့ဒကာမတို့ဦးဇင်းတို့တွေရည်အကြီးဆုံးကတော့ဘာလေးဝယ်လူလူနော်တန်လျာဝစီကလုံယောက်တရားစီလောဘလက်ကလုံယောက်တရားစီဆိုတဲ့စိတ်ဓာတ်နဲ့တွေ့မယ်ဆိုရင်တော့ဒီအတူဒီ တဏှာဝစီကမြန်မြန်လွတ်အောင်အများကြီးအကျိုးကျေးဇူးတွေပြုပေးဘူးလားကုလိမ့်မယ်ဟုတ်ရဲ့လားဒါကြောင့်ဒေသပေါင်းတရားဝန်တို့ဧဝတံယုံကြည်တဲ့ဌာနပေါင်းမှုကိုနိဗ္ဗာန်လမ်းမှာပြုပြီးတော့နောက်ဆုံးနိဗ္ဗာန်တန်ရောက်ခရီးပေါင်းကြတယ်သူတော်ဟောင်းတွေစိတ္တဝါစီလို့ဦးဇင်းတို့ဆန္ဒပြုပြီးတော့မေတ္တာပို့ပြီးတော့အဆုံးတန်ကြရအောင်နော်ဘဝဒေသဝန္တေနရက္ခန္တုသဗ္ဗတိဝေဒါသဗ္ဗဓမ္မ
Manduwa, we another duki for duty. What do the one in another than the other do another than Manduwa, we another duki for duty. We don't want to be an abidah bambra, those are the other not better one than that who are. Tayyamiya nabi lagu dra kongsu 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 nabi lag
ตาวะเทวดามีรูปนามรูปมาส่งเจตเลยะวนนะนิโรธิมาส่งเจตเลยะวนนะนิโรธานามีรูปมาส่งเจตเลยะวนนะดาญะนะกาวนะต้องดูกันเลยเวเสกะรูปของสวามะติส่งชอบต่อมุเรยะวาสิระติตาวะเทวดานุภาวีนะเกกาวะโลเตยะมะกะพุทธะมุจะเรสุจะโดดาวะเวสังโกรมะโลยะโหติโสอนุเวโดดะละกา ตาวะตะวะตะวะวีนะเบลีระมุรีระลีระมุรีระลีโสอะโนเสระโตเตระโตเมตุระโหติโสอะนุโกโตโตระละกาอุตาวะตะวะตะวะวีนะเบกะตะนิยะปะละตันติยะโหโสอะโนสิยะโตริยะนะนะเสียเมตุเนตะวะตีละโหตะวะติโหปัญญาโหโตตะติโหโนปูยะระตะมุติตังกาอะเชิงงองเสียเมตุโตระโหติโสอะนุโกโตโตระละกาอุ กระเดียวจะว่าเวลาไม่ใช่เชิงชีได้เชิงชีได้ตุกิโมสิตะวะจัมมาจะได้ชีได้ก็มีขอดูขอสวามะดีคิดเอามูยะวาสิตะจี